นปกป้องปวงประชา ลำพูนคือเมืองฟ้า แดนศรีวิไล บ้านตี้แม่ทา ป่าซางเลี้ยงน้อง หมู่ชนทั้งพ้องปรองดองรักมั่น บ้านโฮ่งทุ่งงัวช้างเมืองลี้นั้น ทุกเผ่าพันธุ์รักกันยั่งยืน ร่วมกันสร้างแผ่นดินถิ่นนี้ น้องพี่ไม่มีแยกแตกกัน ตอบแทนพระคุณแผ่นดินด้วยกัน ให้ลำพูนอัศจรรย์อยู่ในฝันทุกคน องค์เจดีย์หริภุญชัย ยิ่งใหญ่ด้วยแรงศรัทธา ครูบาศรีวิชัย บารมีแรงกล้า พระรอดลำพูนปกป้องปวงประชา ลำพูนคือเมืองฟ้า แดนศรีวิไล บ้านตี้แม่ทา ป่าซางเลี้ยงน้อง หมู่ชนทั้งพ้องปรองดองรักมั่น บ้านโฮ่งทุ่งงัวช้างเมืองลี้นั้น ทุกเผ่าพันธุ์รักกันยั่งยืน ร่วมกันสร้างแผ่นดินถิ่นนี้ น้องพี่ไม่มีแยกแตกกัน ตอบแทนพระคุณแผ่นดินด้วยกัน ให้ลำพูนอัศจรรย์อยู่ในฝันทุกคน ฮักมั่นศรัทธา แจ่งดินแจ่งฟ้า มีเสื่อมคลาย ตราบชั่วลมหายใจ จะบ่ฮักใผได้เลย ชาตินี้ ขอปรารถนาเพื่อความฮักข้าคนนี้ แม้จะเสี้ยงชีวิต แต่ฮักมันนี้นิรันดร์กาล สุริยา แสงพระอาทิตย์ สีทองส่องฟ้าอำไพ อรุณรุ่งฟ้าเปล่งแจ้งงามใส เจิญศรัทธาไทย สืบสาวจาวบ้าน ฟังธรรมโฮมกั๋น กิ๋นหวานตานต่อม โดยใจ๋นอบน้อมยินดี น้ำธรรมกำสอนสุนทรกล่าวจี้ ขององค์ตี้ไหว้ปุทธา ได้เฮนได้ฮู้ เก็บมาอู้จ๋า หื้อจุมศรัทธาฟังกั๋นทั่วหน้า หื้อเป๋นอาภรณ์วัตถาแผ่นผ้า ประดับปัญญาอ่านคิด ด้วยเมตตาธรรมกัลยาณมิตร เผยแผ่กว้างยาวไป ฟังตุ๊เจ้าป่าซางละปูนเจ๊าวันนี้ จื่นบานหวานใจ๋ เจิญศรัทธาไทย ฟังกั๋นทั่วหน้า ฟังกั๋นทั่วหน้า ยอมือประนมกร 10 นิ้ว ก่ายกิ้วเกศา อะหังวันตาติรัตนาตันเจ้า ขอนอบน้อมบังคมกราบนบ ไหว้ตี้เคารพแก้วสามประก๋าน สมเด็จปุทธะพระตุ๋นศักดิ์สวรรค์ พระธรรมบาลกำสอนตันเจ้า สังฆะพระสงฆ์ตุ๋นสืบเก๊าเหง้า ศาสนาเฮาปุทธะ ปิตามารดาอาจาริยะ ผู้เป๋นครูแก้วสอนดี ตูข้าม่อนไท้ขอเอาวจี เป๋นกลอนว่าตี้โบราณข่าวสร้อย ตางดงบุปผามาลาดอกน้อย น้อมถวายวันตาตันไทยแลเฮย พระพุทธบาทงามเด่นเป๋นศักดิ์ศรี ผู้คนงามน้ำใจ๋ดีมีสง่า หอมกระเทียมลำไยดีมีราคา ผ้าฝ้ายทอทรงคุณค่า ป่าซางลำพูนเรา ขอไหว้สาบารมีธรรม นอบน้อมเหนือเกล้าเหนือโห แด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอถวายก๋านต้อนรับถวายความเคารพ พระมหาเถระครูบาอาจ๋ารย์สาธุเจ้า พระสงฆ์องค์เณรทุกรูปโดยความเคารพยิ่ง เจริญสุขเจริญปอน บรรดาฆราวาสญาติโยม ตี๋นจองห้องวัด พุทธบริษัท พุทธศาสนิกชน โยมป้อโยมแม่ อันเป๋นตี้ฮักตี้เคารพทุกคนทุกท่าน ยินดีต้อนรับทุกคนทุกท่านเข้าสู่รายก๋าน วาทะธรรมกำยอง อู้จ๋าภาษากำยองละปูนป่าซาง ผ่านสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรมวัดฝายหิน มหาวิทยาลัยเจียงใหม่ อำเภอเมือง จังหวัดเจียงใหม่ คลื่น 104.50 เมกะเฮิรตซ์ และคลื่นตี้รับสัญญาณ ตลอดจ๋นเถิงเสียงต๋ามสายหอกระจายข่าว เฟซบุ๊ก ยูทูบ และแอปพลิเคชัน ตี้ได้ฮับสัญญาณถ่ายทอดสดไป ทั่วทุกมุม ทั่วทุกพื้นที่ ตี้ฮับสัญญาณได้ ญาติโยมศรัทธาตังหลาย ผู้ดำเนินรายก๋านสองรูปเป๋นประจ๋ำ อาตมาภาพตุ๊ปีเค วัดสะปุงน้อย อำเภอป่าซางละปูน และตุ๊ปีแดง วัดโมงน้อย ป่าซางละปูน ได้นำเอารายก๋านพบปะอู้จ๋า กับญาติโยมศรัทธาสาธุชนทุกคนทุกท่าน มิตรรักแฟนธรรม ประจ๋ำเช้าวันเสาร์และวันอาทิตย์ ทุกๆ วันเสาร์และวันอาทิตย์ เริ่มต้นตั้งแต่เวลา 8 นาฬิกา จ๋นเถิงเวลา 10 นาฬิกา 8 โมงเถิง 10 โมงก่อนตอน 2 ชั่วโมง อยู่เป๋นกู่เป๋นกิมอู้จ๋า เป๋นวัคซีนตางจิตใจ๋ เป๋นกัลยาณมิตรตี้ดีต่อกั๋น ผ่านเสียงและภาพ ตางวิทยุและสื่อออนไลน์ ทุกกลุ่ม ทุกเพจ ทุกเฟซ ทุกไลน์ โยมพ่อโยมแม่ศรัทธาสาธุชนทุกคนทุกท่าน ตี้เข้ามาชม เข้ามาฟัง เบิดนึ่งก็ทักทายหน้าไมค์กั๋นได้เป๋นประจ๋ำ ใต้ชั่วโมงประมาณ 9 โมงเกิ่งโดยประมาณ เฮาจะเปิดสายหน้าไมค์ ทักทายอู้จ๋าหื้อกับญาติโยมศรัทธาได้โทรศัพท์เข้ามา นั้นเจ๊าวันนี้ญาติโยมศรัทธาตังหลาย 23 กรกฎาคม 2565 เป๋นเจ๊าตี้อากาศสดใส เย็น กั๊ดปอสมควร ภาษายองอากาศเย็น เปิ้นฮ้องว่าอากาศมันกั๊ด น้ำเย็น เปิ้นก็ฮ้องว่าน้ำมันกั๊ด บ่ใจ้กั๊ดนี่แปลว่าขบ บ่ใจ้เน่อ ยอง อันไหนตี้มันเย็น เปิ้นแปลว่ากั๊ด มันเย็นกั๊ดใจ๋ อันนี้เป๋นต้น ญาติโยมศรัทธาตังหลาย ฤดูฝน เปิงกับช่วงเข้าพรรษาแต๊ๆ ตลอดระยะเวลา 3 เดือน ป้อออกแม่ออกศรัทธาตังหลาย สิงหา กันยา ออกพรรษา ตุลา กรกฎา เริ่มต้นไม่นับ ไปนับตั้งเก๊า สิงหา กันยา ตุลา ออกพรรษา 10 ตุลา ญาติโยมศรัทธาตังหลาย ออกพรรษา 10 ตุลา บ่าเดี่ยวนี้ก่ำลังศีลแรกผ่านมา 8 ค่ำ 8 ค่ำตี้ผ่านมา ว่าวันซืนศีลแรก ในช่วงเข้าพรรษา ญาติโยมศรัทธาตังหลาย หลายวัดหลายวา ก็ได้ตานผ้าจ๋ำนำพรรษา หรือว่าผ้าอาบน้ำฝนต๋ามประเพณีไปเป๋นตี้เรียบร้อย อย่างเช่นวัดสะปุงน้อยอาตมาภาพตานไปศีลแล้วละ นะ ศีลหน้า นะ ศีลหน้านี่ก็จะตานผ้าครองครูบาอาจ๋ารย์ในวัด อดีตเจ้าอาวาสก็คือผ้าไตร ตลอดจ๋นเถิงจะได้ตานหรือถวายผ้าห่มองค์พระประธานและพระพุทธรูปทุกองค์ ทั้งในศาลาก๋านเปรียญ แล้วก็วิหาร ตลอดจ๋นเถิงกุฏิ เป๋นประเพณีประจ๋ำทุกปี๋ตี้วัด ในฮูปเหมือนครูบาอาจ๋ารย์ตี้ตั้งประดิษฐานตี้วัด ก็เฮาจะบ่ครองผ้า แต่จะถวายผ้าไตร จะถวายผ้าไตร อย่างเช่นครูบาศรีวิชัย ฮูปเหมือนครูบาพิชัยเขาปี๋ ฮูปเหมือนครูบาจาย วงศา ฮูปเหมือนครูบาเจ้าพรหมจักรสังวร นั่นนี่เป๋นต้น ตลอดจ๋นเถิงมีฮูปเหมือนพระนางจามเทวีองค์ขนาดก๋าง ตี้วัดก็จะได้ถวาย จะได้มอบหรือว่าถวายผ้าสไบหื้อกับพระนางจามเทวี เป๋นประจ๋ำแบบนี้เป๋นต้น ตั้งแต่ได้อาราธนาหรือเมตตามาประดิษฐาน นี่ถือว่าเป๋นก๋านให้ความเคารพ นี่ถือว่าเป๋นก๋านสักการะบูชา กตัญญูกตเวทิตา ผู้มีคุณูปการ หรือผู้มีอุปการะคุณ ถึงแม้ว่าเฮาจะเกิดบ่ตันท่านทั้งหลายเหล่านั้น แต่ด้วยสำนึกจิตวิญญาณของความเป็นคน ของความเป็นมนุษย์และชาวพุทธ ญาติโยมศรัทธา ฮีตฮอยประเพณีล้านนาเฮา บ่หื้อมันละมันขาดเน่อ อันนี้ถือว่าเป๋นก๋านตอบแทนคุณของเปิ้นตี้เปิ้นได้กระทำบำเพ็ญ ตี้เปิ้นได้จ้วยเหลือเอื้อเฟื้อในตางพระพุทธศาสนา หื้อแผ่กว้างจ๋นจิ่นลูกจิ่นหลาน เถิงเต้าฮอดรุ่นของเฮาปัจจุบันวันนี้ บ่มีท่านเหล่านั้น ก็ไม่มีพวกเราในวันนี้ มีครูบาอาจ๋ารย์ ตี้ผ่านมา บำเพ็ญบุญบารมีสั่งสมจ๋นเป๋นพระมหาเถระระดับครูบาเจ้าเนี่ย ก็มีวัดวาอารามศาสนาจ๋นเถิงตะฮอดบ่าเดี่ยวนี้ เจ้นเดียวกั๋น บ่มีผู้นำบ้านเมือง บ่มีผู้กอบกู้บ้านเมืองอย่างละปูน พระแม่จามเตวี ก็ต๋ามฮีตฮอยจะต้องสักการะบูชาแม้เล็กๆ น้อยๆ แต่ทำด้วยใจและเป๋นประเพณีตี้ทำมา ดังนั้นทำอะไรก็จะขึ้น มีคนเชิดชูดูแล คิดสิ่งใด ปรารถนาสิ่งใด สมกำปรารถนาสิ่งนั้นทุกประก๋าน ได้ดิบได้ดี เพราะความกตัญญู ญาติโยมศรัทธาเน่อ นี้เป๋นเบื้องต้น ฉะนั้นญาติโยมศรัทธาจะไปละจะไปลืม จะไปละจะไปลืม ความกตัญญูเป๋นเครื่องหมายของคนดี กตัญญูกตเวทิตาธรรม กตัญญูรู้คุณท่านสำคัญนัก นี้เป๋นหลักของคนดีมีครบถ้วน ตอบแทนท่านให้งามต๋ามสมควร คนบุญคนดีล้วนใจมั่นกตัญญู ใผตี้มีความกตัญญูต่อป้อแม่ครูบาอาจ๋ารย์ หรือแม้กระทั่งผู้มีคุณูปการ หรือผู้มีพระคุณเนี่ย เมื่อเฮาฮู้คุณแล้วตอบแทน ฉะนั้นญาติโยมกตัญญูกตเวที ถึงแม้จะเป๋นศัพท์กำเดียวกั๋น แต่แยกเป๋นสองประเด็น ถ้าท่านตังหลายได้ฟังเตสน์หมั่นๆ แล้วก็ได้อ่านหนังสือบ่อยๆ หรือฟังบ่อยๆ ท่านจะฮู้ความหมายทันทีว่ากตัญญูกตเวทิตาธรรมคนละประเด็นเลย นึ่งกตัญญู สองกตเวที เปิ้นก็เลยเอามาเปาะกั๋น จริงๆ ไม่ใช่กำเดียวกั๋นนะ แต่เฮาฮ้องโดยความหมายมันคล้องกั๋น กตัญญูกตเวที จริงๆ ไม่ใช่กำเดียวกั๋น กตัญญูแปลว่าฮู้คุณ กตเวที เมื่อเรารู้แล้วจึงตอบแทน เปิ้นก็เลยเอากำเนี้ยมาเปาะกั๋น ก็เลยกลายเป๋นกตัญญูกตเวที นี่ญาติโยมศรัทธาตังหลาย ฉะนั้นใผตี้มีความกตัญญูต่อบุพการี ผู้มีพระคุณ ผู้มีคุณูปการ ต้านตังหลายจะได้ดิบได้ดี เอาเต๊อะ ต้านตังหลายจะมีความเจริญงอกงามไพบูลย์ในชีวิต ตลอดจ๋นเถิงหน้าตี้ก๋านงานจะเอื้อเฟื้อเผื่อแผ่ อะหยังตี้เฮายังติดๆ ขัดๆ อยู่ ญาติโยม ตาน ให้ มอบน้ำใจ๋ สร้างกตัญญู สร้างบุญตอบแทน แล้วกู้สิ่งกู้อย่างจะคลี่คลาย พิสูจน์ได้ด้วยเราเอง ญาติโยมศรัทธาตังหลาย ประเด็นสำคัญวันนี้ จะนำความกตัญญูกตเวทีต่อแผ่นดิน ชาติ ศาสนา และสถาบันพระมหากษัตริย์ วันนี้ปกิณกธรรมประเด็นสำคัญ จะนำมาอู้จ๋าหื้อกับศรัทธาญาติโยม ป้อแม่ และพสกนิกรชาวไทย พุทธศาสนิกชนคนไทยเฮา ในแหมบ่กี่วันนี่ 5 วัน 4 วัน 3 วันเนี่ย ก็จะเป๋นวันเฉลิมพระชนมพรรษา 28 กรกฎาคม วันเฉลิมพระชนมพรรษา พระบาทสมเด็จพระปรเมนทรรามาธิบดีศรีสินมหาวชิราลงกรณ พระวชิรเกล้าเจ้าอยู่หัว หรือในหลวงรัชกาลที่ 10 องค์ปัจจุบัน ญาติโยมศรัทธาตังหลาย วันนี้ยกมาโยงมาเถิงความกตัญญู เราจะมาอู้จ๋ากั๋นในเรื่องของความกตัญญูต่อแผ่นดิน ต่อสามสถาบันเนี่ยญาติโยม กตัญญูต่อชาติ กตัญญูต่อพระพุทธศาสนา หรือศาสนาอื่นๆ เขาก็มีความกตัญญู และขาดบ่ได้เลยประเทศไทยของเฮา สถาบันพระมหากษัตริย์ ประเทศไทยเฮามีพระมหากษัตริย์ทรงเป็นประมุขมาช้านาน ญาติโยมศรัทธาตังหลาย 28 กรกฎาคมตี้จะเถิงนี้ น้อมถวายเป๋นพระราชกุศลแด่พระองค์ท่านตวยกั๋นเน่อ ตั้งแต่บัดนี้เป๋นต้นไปหรือตลอดชีวิตก็ได้ ญาติโยม ตั้งใจ๋ทำความดี กึ๊ดว่า เปื้อตั๋วเฮา เปื้อป้อเปื้อแม่ ผู้มีพระคุณ ครูบาอาจ๋ารย์ ต่อแผ่นดิน ต่อพระพุทธศาสนา และตั้งปฏิญาณต่อพระบรมฉายาลักษณ์พระมหากษัตริย์ก็ได้ แล้วก็ตั้งใจ๋ทำ ตั้งใจ๋ทำ ก็จะสำเร็จและสัมฤทธิ์ในอนาคตในวันตังหน้า ญาติโยมศรัทธาตังหลาย ท้ายรายการเปิดสายหน้าไมค์เบอร์เก่าเบอร์เดิม เพิ่มเติมคือมอบความรักหื้อกับญาติโยมเพิ่มทวีคูณขึ้น เบอร์หน้าไมค์เน่อโยมเน่อ ป้อแม่ศรัทธาจดเน่อ 082-611-2245 082-611-2245 อันนี้เป๋นเบอร์โทรศัพท์หน้าไมค์ 9 โมงเกิ่งปั๊บก็จะเปิดสายหน้าไมค์หื้อกับญาติโยมศรัทธาได้ฟัง ได้โทรมาอู้กั๋น ได้โทรมาจ๋ากั๋น สนทนาธรรม ตักตายกั๋นใต้รายการได้เน่อญาติโยมเน่อ เพราะจะได้ฮู้ว่าอยู่ตรงไหน บ้านไหน จังหวัดไหน ตี้ไหน คนไหน ฟังอยู่ โมนก็บ่โมนกา ติตายได้ ปรับปรุงได้ ในนี้เป๋นต้น ตลอดจ๋นเถิงปกิณกธรรม อย่างต่อไปก็จะอู้ในเรื่องของลำดับการใช้ชีวิตพิชิตความสุข ลำดับการใจ๊จีวิตพิชิตความสุข ญาติโยมศรัทธาตังหลาย วันนี้มาอู้กั๋น เอาละ ก่อนจะเข้าประเด็นสำคัญและปกิณกธรรมประจ๋ำวันเสาร์นี้ ก็จะได้มาอู้จ๋ากับตุ๊ปี้แดงเบื้องต้น แล้วก็จะได้เข้าสู่เนื้อหาสาระปกิณกธรรม ตลอดจ๋นเถิงวันนี้จะน้อมนำเอาพระราชกรณียกิจตี้สำคัญหลักๆ ของในหลวงรัชกาลองค์ปัจจุบันรัชกาลตี้ 10 พระนามท่านพระบาทสมเด็จพระปรเมนทรรามาธิบดีศรีสินมหาวชิราลงกรณ พระวชิรเกล้าเจ้าอยู่หัว จะได้นำพระราชกรณียกิจ หมายความว่านำงานตี้พระองค์ทรงกระทำและบำเพ็ญเนี่ย เอามาอู้มาเผยแผ่ เผยแพร่ หื้อกับญาติโยมศรัทธาได้ฟังกั๋นเป๋นเบื้องต้น ได้ทราบว่า อ๋อ พระบาทสมเด็จพระเจ้าอยู่หัว หรือว่าในหลวงของเฮาเนี่ย พระองค์เนี่ย ท่านก็ทรงงาน ทรงสืบทอด สืบต่อ สืบสาน และต่อยอด ปณิธานของสมเด็จพ่อ ร.9 ของพระองค์ท่านเนาะ เฮาจะมาอู้กั๋นต๋ามลำดับต่อไป 10 นิ้ววันตา ขอกราบไหว้สามายัง พระเถระ พระสังฆาธิการ ครูบาอาจ๋ารย์ จูรูปจูต๋น ด้วยความเคารพยิ่ง ขอเจริญสุขเจริญธรรมจงบังเกิดมีแด่ต้านสาธุชนพุทธบริษัทจูผู้จูคน ตี้สดับฮับฟังอยู่ในขณะนี้และก็ฟังย้อนหลังก็ต๋าม ก็ได้มาพบปะเจอกั๋นแหมแล้ว ทุกๆ วันเสาร์แล้วก็วันติ๊ดกับรายก๋านวาทะธรรมกำยองเนาะ กับวาทะธรรมกำยอง ก็ตุ๊เจ้ายองสองรูปสองต๋น ก็จะนำปกิณกะต่างๆ เนี่ย เอามาอู้มาเอ่ย มาหื้อศรัทธาญาติโยมมาเล่าสู่กั๋นฟัง เอาไว้เป๋นข้อคิด ไว้เป๋นข้อตี้จะเอานำตางนำจีวิตของเฮาในก๋านใจ๊จีวิตประจ๋ำวันกั๋น ในตางตี้ถูกต้อง ก็ฟังไปแล้วเนาะ อันใดตี้มันดี หรือว่าตี้มันน่าจะเอาไปปรับใจ๊ในจีวิต ก็ก้อนใก้เอาไป แล้วก็นำไปปรับใจ๊จีวิต หรือว่าไปบอกกล่าว ไปเล่าสู่ลูกหลานฟังกั๋นว่า วันนี้อี่ป้อ หรือป้ออุ๊ยแม่อุ๊ย ได้ฟังตางวิทยุ ฟังตุ๊เจ้าเปิ้นอู้ เปิ้นจ๋า เปิ้นว่า เปิ้นนิกั๋นมาเรียบร้อยแล้วก็ เฮาก็ต้องเอานำไปปรับใจ๊เน่อ เป๋นข้อคิด ก็เป๋นก๋านเผยแผ่เนาะ ศรัทธาญาติโยม เป๋นก๋านเผยแผ่หื้อลูกหลานเนี่ย เปิ้นจะได้ฮู้ เปิ้นจะได้หัน แล้วก็เปิ้นจะได้เข้าใจ๋ เพราะฉะนั้นแล้วเนี่ย เวลาผ่อหรือว่าฟังธรรมะ บ่ว่าตุ๊เจ้าพระเณรรูปใดต๋นใดก็ต๋าม ก่อนเปิ้นในหื้อธรรมะกับเฮา หรือว่าเฮาฟังเนี่ย เฮาก็นำไปกึ๊ด นำไปพิจารณา และก็บอกต่อไป เป๋นก๋านเผยแผ่ธรรมะ และก็เป๋นก๋านตี้ว่า หื้อธรรมะกับคนตี้เปิ้นบ่ฮู้ เปิ้นก็จะได้ฮู้ และเป๋นก๋านได้บุญได้กุศลไปในโต นี่เป๋นก๋านเผยแผ่ ก็ฝากใผผ่อตางวิทยุ ใผผ่อตางไอ้เฟซบุ๊ก ยูทูบ ก็สามารถกดไลก์กดแชร์กั๋นต่อๆ กั๋นไปได้ คนอื่นตี้เปิ้นบ่เกยได้ฟัง เปิ้นฟังแล้ว เออ ธรรมะดีๆ เปิ้นนำไปใจ๊ เฮาก็ได้บุญกุศล เนี่ย กู้สิ่งกู้อย่างบุญกุศลมันอยู่ตี้เฮา อยู่ตี้ใจ๋เฮา ก็เฮาตั้งใจ๋จะทำอะหยังก็ต๋าม ศรัทธาญาติโยมตังหลาย ก็เฮาตั้งใจ๋ตี้จะทำแล้ว เฮาทำไปเต๊อะ บ่ต้องไปสนใจ๋ บ่ต้องไปรอว่าคนนั้นจะว่าอย่างอั้น คนนั้นจะว่าอย่างอี้ มันอยู่ตี้ใจ๋เฮา ก็ใจ๋เฮาตรง เฮาทำไปเต๊อะ บ่ต้องไปสนใจ๋ละ ใผจะทำก็ทำ ใผทำคนนั้นก็ได้ ใผบ่ทำมันก็บ่ได้ บ่ได้ก็เรื่องของเปิ้นละ เป๋นกรรมเป๋นหนี้ของเปิ้น เฮามีหน้าตี้ตี้จะทำ ก็เฮามีจิตใจ๋ตี้จะทำ บ่ว่าจะทำด้วยปัจจัยหรือแรงก๋ายหรืออะหยังก็ต๋าม หรือข้อกึ๊ด ความกึ๊ดก็ต๋าม เฮาก็สามารถตี้จะไปกึ๊ดดี อู้ดี ทำดี ก็เป๋นบุญเป๋นกุศลกับเฮา เพราะฉะนั้นแล้วบ่ต้องไปฟังเสียงอะหยังก็ต๋าม ก่อนเฮากึ๊ดจะทำ เฮาทำไปเต๊อะ ในตางตี้ดี ในตางตี้ถูกต้อง เพราะว่าก่อนเฮาไปฟังซ้ายฟังขวาเนี่ย มันตึงมี เปิ้นถึงบอกว่าบ่มีมาร บารมีมันก็บ่เกิด เพราะฉะนั้นเฮาจะทำอะหยังก็ต๋าม เฮาตั้งใจ๋แล้วเฮาทำไปเลย ทำหื้อสำเร็จ แล้วบ่ต้องไปหวังอะหยัง เดี๋ยวผลตอบแทนมันจะเกิดขึ้นมาเอง โดยอัตโนมัติ โดยตี้ว่าเฮาบ่ฮู้โตตวย เพราะฉะนั้นก๋านทำคุณงามความดี ทำบุญทำกุศล ทำกั๋นเข้าไป ทำไปเต๊อะ เล็กๆ น้อยๆ ทำสั่งสม เปิ้นฮ้องว่าสั่งสมบุญกั๋นเข้าไว้หนักๆ มีสองอย่างเต้านั้นน่ะ บาปกับบุญตี้จะติดโตเวลาเฮาต๋ายไป บ่มีอะหยังตี้จะนำหรือจะแบกจะขนต่อเปิ้นเผาหื้อ หรือเอาใส่ปากหื้อก็ต๋าม ตึงบ่ได้ เอาไป เอาไปก็บ่ได้ เพราะว่าก่อนเอาไปแล้วเนี่ย คือมันต่อหื้อเปิ้นเอายัดใส่ปากกา หรือว่าเอาใส่ตี้ต่างๆ ก็ต๋าม มันก็เอาไปบ่ได้อยู่ดี เพราะฉะนั้นแล้วเนี่ย หื้อเฮาหมั่นสั่งสม หมั่นทำบุญทำกุศลกั๋นเอาไว้หนักๆ ก๋านสร้างบุญสร้างกุศลทำได้หลายอย่างหลายอัน ทำได้หลายอย่างหลายอัน ศรัทธาญาติโยมตังหลาย แค่เฮากึ๊ดดี เฮาก็ได้บุญได้กุศล แค่เฮาทำดี เฮาก็ได้บุญได้กุศล อย่างบ่าเดี่ยวเนี่ย ปกิณกะตี้จะเอามาอู้มาเอ่ยกั๋น แหมบ่กี่วันนี่แหละ วันตี้ 28 นี่แหละ ก็เป๋นวันสำคัญ สำคัญแหมวันนึ่ง เฮาก็ต้องแสดงความกตัญญู กตัญญูกตเวทิตา ก็คือกตัญญู เฮาฮู้คุณ อย่างตี้ตุ๊ปี้เคเปิ้นบอกว่า ความกตัญญูหมายถึงฮู้คุณ ระลึกคุณ ของผู้ตี้มีพระคุณกับเฮา ก็อย่างต๋อนนี้เฮาได้อาศัยอยู่ในพื้นแผ่นดินไทย เกิดในแผ่นดินไทย เฮาก็ต้องฮู้จักฮักษาพื้นแผ่นดินของเฮา โดยก๋านตี้ว่าสร้างคุณงามความดี เฮาบ่ได้ไปสู้รบตบมือ บ่ได้ไปฟันไปแตงหยังกับใผตี้ไหนหรอก ศรัทธาญาติโยม เฮามีหน้าตี้เป๋นประชาชน เป๋นคนของพื้นแผ่นดินไทย เฮาก็ต้องแสดงความกตัญญูโดยก๋านตี้ว่า ฮักผืนแผ่นดิน และทำคุณงามความดีหื้อกับประเทศชาติ หื้อกับแผ่นดินตี้เฮาได้อยู่ ก่อนคนไทยบ่ฮักคนไทยตวยกั๋น มันก็บันไลไปตาง ศรัทธาญาติโยม เพราะฉะนั้นแล้วเนี่ย เฮาต้องเป๋นประชาชนตี้ดีของประเทศ นี่คือความกตัญญูละ เฮาแสดงความกตัญญู เฮาหื้อเปิ้นฮู้ว่าเฮา ก๋านตี้เฮาทำ แสดงทำ ก๋านตี้ว่าเฮาแสดงโตเป๋นคนดี มีศีลมีธรรม เพราะศาสนาของเฮาจะมีอยู่สามอย่าง คือพุทธ คือ ชาติ ศาสนา แล้วก็พระมหากษัตริย์ สามอย่างนี่แหละ ตี้ทำหื้อเกิดพื้นแผ่นดินไทย ตี้ทำหื้อเฮาได้อยู่สุขสบายตึงวันนี้ เป๋นแผ่นดินตี้ร่มเย็น เพราะว่ามีน้ำศีลน้ำธรรม มีกำสอนขององค์บวรพระสัมมาสัมพุทธเจ้า เปิ้นได้สอน และก็เปิ้นได้แนะนำจี้ช่องทางหื้อเฮา เฮาก็ปฏิบัติต๋าม ปฏิบัติต๋ามศีลต๋ามธรรม บ้านเมืองก็ร่มเย็นเป๋นสุข นี่ เป๋นก๋านแสดงความกตัญญูต่อประเทศชาติ ส่วนกตเวทิตา กตเวทีก็หมายถึงก๋านตอบแทนบุญคุณ ก็อย่างตี้บอกไป ศรัทธาญาติโยม ก๋านปฏิบัติตนตอบแทนผู้มีพระคุณ หื้อเฮาปฏิบัติดี ปฏิบัติชอบ หื้อเฮาฮู้คุณของประเทศชาติ แผ่นดินของไทย และฮู้คุณของป้อของแม่ครูบาอาจ๋ารย์ ความกตัญญูกตเวที หรือว่ากตเวทิตาธรรม มันบ่งบอกคอยเตือนสติเฮาอยู่ตลอด หื้อเฮาเนี่ย ต้องฮู้จักคุณ เป๋นคนตี้มีคุณธรรม เป๋นคนตี้มีศีลมีธรรม ฮู้จักตี้ต่ำตี้สูง ฮู้จักผิดชอบดีชั่ว นี่ก็คือความกตัญญูกตเวทิตาธรรม ทีนี้เฮาจะมาอู้ในเรื่องของก๋านว่า ก๋านตี้เฮาเนี่ยจะแสดงความกตัญญูต่อป้อแม่ หรือว่าผู้มีบุญคุณก็คือครูบาอาจ๋ารย์ กู้คนก็ฮู้อยู่แล้ว มันฮู้โดยอัตโนมัติอยู่แล้วว่าเฮาจะต้องกตัญญูต่อป้อแม่อย่างใด เฮาจะต้องกตัญญูต่อครูบาอาจ๋ารย์อย่างใด เพราะว่าคนเหล่านี้เนี่ย บุคคลเหล่านี้นี่เป๋นคนตี้ว่ามีบุญคุณกับเฮามากตี้สุด บ่มีป้อบ่มีแม่ เฮาก็บ่ได้เกิดมาเป๋นมนุษย์ บ่ได้เกิดมาเป๋นคน ก่อนเฮาบ่มีครูบาอาจ๋ารย์มาหื้อความฮู้หื้อวิชากับเฮา เฮาก็บ่มีความฮู้ ก๋ายเป๋นคนโง่เง่าเต่าตุ่นไป ถึงบอกว่าบุคคลตี้สำคัญตี้สุดก็คือ คุณป้อคุณแม่ ครูบาอาจ๋ารย์ บุคคลเหล่านี้เฮาบ่สมควรตี้จะไปลืมบุญคุณเปิ้น บ่ดีลืมบุญคุณโดยก๋านหื้อเฮาแสดงความกตัญญู และกตเวทิตา เฮาแสดงความฮัก ความห่วงใย ความเอ็นดูต่อป้อต่อแม่ เฮาแสดงความฮัก ความเคารพต่อครูบาอาจ๋ารย์ เนี่ยมันจะเป๋นก๋านตี้หื้อเฮาแสดงได้ฮู้ว่าเป๋นก๋านแสดงความกตัญญูกตเวทิตา บางคนบ่อย่างอั้นนี่ เ ตึงวันเนี่ย ผ่อข่าว ศรัทธาญาติโยมคนใดตี้ชอบผ่อข่าว ผ่อไปเต๊อะ แล้วจะฮู้เองว่าตึงวันเนี่ย บ้านเมืองมันเปลี่ยนแปลง เปลี่ยนแปลงไปอย่างใด ไปในตางตี้ผิดๆ ในตางตี้ผิดหลายอันหลายอย่าง มันถึงได้เกิดเป๋น มีปัญหา เกิดปัญหากั๋นขึ้นมา สังคมคนเฮาตึงวันเนี่ย ผ่อเต๊อะ ละเอกละอ่อนนี่บ่าเดี่ยวนี่บ่ใค่เจื้อฟัง เป๋นคนก้าวร้าว ป้อแม่สอนหยังบ่ใค่ฟัง อ้างหั้นอ้างนี่ อ้างหั้นอ้างนี่ แล้วหนำซ้ำ ก็มันมีสื่อต่างๆ เข้ามา มันก็เลยนำเอาสื่อหมู่นั้นแหละ มาเป๋นตั๋วจี้วัด และมาเป๋นตั๋วจักนำไปในตางตี้บ่ดี ละอ่อนบ่าเดี่ยวศีลธรรมมันห่างเหิน ศีลธรรมมันห่างเหินไป ขนาดเฮาเข้าไปสอน ไปจัดเข้าค่ายคุณธรรมจริยธรรมในโฮงเฮียน มันก็ยังมีไอ้ตั๋วฮ้าย ตั๋วลึก มันก็ยังมีอยู่ มันตึงว่าเอาเน่อ ดีบ่ดีมันเถงตุ๊เจ้าเลยนะ เนี่ย ศรัทธาญาติโยมตังหลาย ถึงได้บอกว่าหื้อใผตี้ฟังธรรมะแล้ว หรือว่าได้ข้อคิดอะหยังก็ต๋าม หรือว่าอย่างวันหยุด วันเสาร์ วันอาทิตย์ หรือวันหยุดอะหยังก็ต๋าม ก็มีตุ๊เจ้าพระเณร เปิ้นไปหื้อธรรมะ หรือว่าหื้อข้อคิดต่างๆ หื้อฮ้อเขามาฟัง จะหื้อเขาฟังโดยตรงเขาบ่ฟังหรอก เปิดวิทยุดังๆ นะ ก็เดี๋ยวมันก็เล่นเกมไป มันก็ฟังไป เดี๋ยวมันก็เข้า อย่างน้อยก็เข้าหูมันไปสักหน่อยนึ่ง ละอ่อนมันบ่ใค่สนใจ๋ ไปก้มหน้าก้มต๋ากั๋นอย่างเดียวนั่นน่ะ ก็ต๋าตำราก็บ่กิ๋นข้าวกิ๋นป๋ากั๋น พอใหญ่ขึ้นมาปุ๊บ มันเสพเอาสื่อต่างๆ เข้าไป ต๋ามออนไลน์ เข้ามาปุ๊บ พฤติกรรมมันก็จะเปลี่ยนไป พอเปลี่ยนไปปุ๊บ มันก็จะอยากเป๋นอันนั้น อยากทำอันนี้ ต๋ามใจ๋ตั๋วเก่าไปเลย พอต๋ามใจ๋ตั๋วเก่าปุ๊บ ก็เป๋นภาระสังคม เป๋นภัยของสังคม สร้างปัญหาหื้อกับสังคม กับคนรอบข้าง มันจะเยียะอะหยังมันก็เยียะ มันจะทำหยังมันก็ทำ มันบ่าเดี่ยวมันบ่ใค่ นี่ บ่ใค่เจื้อฟัง มันเลยบ่มีคุณธรรม บ่มีศีลธรรมในใจ๋ ผ่อข่าวตึงวันยกพวกตี๋กั๋นว่า บางทีก็ไล่ฆ่าไล่ฟันไล่แตงกั๋น บางคนหล้าต๋ามหล้านี่ ในครอบครัวเดียวกั๋นก็ โอ้ หลายอันหลายอย่าง ผ่อข่าวตึงวันนี่มันท้อ ศรัทธาญาติโยม มันท้ออกท้อใจ๋ว่า เออ ก็มันบ่าเดี่ยวมันเป๋นอะหยังกั๋นไป เป๋นล้ำเป๋นเหลือ อย่างบ่กี่วันนี่ก็ ปู่โทษไปข่มขืนหลานเหลนตั๋วเก่า เหลนของเหลนตั๋วเก่า อายุ 3 ขวบเนี่ย มันเกิดขึ้นได้อย่างใด คนเฒ่านะก็อายุปอย 60 70 แล้ว 70 ป๋ายหั้นซ้ำ ก็ยังอยากไปข่มขืนเหลนตั๋วเก่าอายุ 3 ขวบ เนี่ย กึ๊ดผ่อเต๊อะ สะเตอละอ่อนน้อยนี่ อายุ 14 15 นี่ ไปเอาเป๋นโผเป๋นเมกั๋นแล้ว แล้วเผื่อละอ่อนเกิดมา มีลูกมีหลานขึ้นมาปุ๊บ อ้าว ทีนี้เล้งบ่ไหว เล้งบ่จ่าง เป๋นภาระสังคม บางทีหล้าต๋ามหล้าก็ แต่ว่านี่ก็เหมือนกั๋นนี่ เอาละอ่อนใส่ก๋อง ใส่ก ก่องพลาสติกกับข้าวนั่นน่ะ ตั๋วน้อยละอ่อนก่ำลังได้ 2-3 เดือนนี่ก่ะ อยู่ในต๊อง มันหลุดหรือเหตุก๋ารณ์อย่างใดก็บ่ฮู้แหละ ออกมาเสร็จก็เอาไปใส่ในแอ๊บข้าวพลาสติกนั่นนะ ศรัทธาญาติโยม เอาไปใส่ในแอ๊บข้าวหั้นปุ๊บ เอากระดาษทิชชู่ เอาอะหยังเอาไปใส่ไปห่อเรียบร้อยเสร็จ เอานมใส่ในก่องแล้วใส่ถุงแซ้วไป ไปไหน เอาไปหื้อตุ๊เจ้า อันนี้เหตุก๋ารณ์เกิดขึ้นจริงอะ ผ่อข่าวตะวา เอาไปหื้อตุ๊เจ้า ถามว่าตุ๊เจ้าอะหยังอะ ตุ๊เจ้าก็บ่ฮู้เรื่องอะ เอาไปอะหยังอะโยม เปิ้นก็บอกว่า เออ เป๋นอันศพละอ่อนน้อย จะหื้ออันท่านเนี่ย จ้วยโสดหื้ออัน จ้วยโสดส่งวิญญาณเหมือนกำนึ่ง มันจะได้ไปผุดไปเกิด ตุ๊เจ้าก็ทั้งนี้ทั้งนั้นก็ อ้ำๆ อึ้งๆ จะโสดดีบ่โสดดี บ่ฮู้อะหยังเป๋นอย่างใด แล้วตุ๊เจ้าคนเฒ่าตวย เพราะว่าพอตุ๊เจ้ากำมากำเดียวว่า เออ ก็เดี๋ยวจะมาเน่อ สวะ เห็นแล้วก็หายแซ็บไป ตุ๊เจ้านั่นก็ 70 ป๋ายนะ ก็เงอะเงอะเงิ่งเงิน ก็ยี่หื้อก็บ่จ่างเยียะ เผลอไปเปิดผ่อ โอ้ เป๋นศพละอ่อนสัก 2 เดือน เยียะ ก็ตุ๊เจ้าต๋นเมตต๋านี่ก็บ่ฮู้จะยี่หื้อเนาะ กำอยู่หั้น จะเอาไว้ในกุฏิก็กั๋วความผิดแหม แล้วก็เหม็นเหยะ หล้าต๋ำหล้าบ่จ่างยี่หื้อก็เอาไปขุดหลุม แล้วไปฝังไว้ในหลุมมัน แล้วก็ทีนี้ก็ตกเจ๊ามา มันก็บ่มา เออ อย่างใดก็เลยต้องเอาไปหื้อ แจ้งไปตางตำรวจ เนี่ย มันเป๋นอย่างอี้แหละ สังคมตึงวันนี่ ศรัทธาญาติโยม บางครั้งนะ บางสิ่งบางอย่างนี่ ตี้มันบ่น่าเกิดขึ้น มันก็เกิดขึ้น บ่เกยฮู้เกยหัน มันก็ได้หันได้ฮู้เห็นต๋อนเนี้ย มันเป๋นอย่างอี้ ศรัทธาญาติโยม ก็เพราะว่าหยัง คนมันขาดศีลธรรม ฮู้เต้าบ่เถิงก๋าน มันใหญ่เกินวัยไป บ่าเดี่ยวผ่อเต๊อะ ละเอ็กละอ่อนตั๋วน้อยๆ นี่ กำโทรศัพท์กั๋นนี่ โป้โธ่ สำเตออู้กั๋นเหลือคนใหญ่ก่อเน่อ อู้จีบกั๋น ละอ่อนก่ำลัง 10 ขวบ 20 10 ขวบ 9 ขวบ 10 ขวบ ก็อู้กั๋น เออ โป้โธ่ มันยังก้าวไก๋ขนาดนี้ มันยังโวยล้ำเหลือ เนี่ยเป๋นอุทาหรณ์สอนใจ๋ศรัทธาญาติโยมตังหลาย หื้อศรัทธาญาติโยมก่อยผ่อก็ ผ่อตวยก่อยตวย บ่ใจ้ว่าป่อยปละละเลยกับละอ่อนนะ ก็เถิงบอกว่าละอ่อนมันก็คือผ้าขาว ก็มันได้ฮับสิ่งใดไป มันก็เป๋นสีนั้น มันฮับสื่ออะหยังเข้าไป มันก็จะพฤติกรรม มันก็จะเป๋นอย่างอั้นไป ก่อนเฮาบ่ผ่อ เออ ดีก็เอาโทรศัพท์มันอยู่ มันก็ได้อยู่วันค่ำ มันเถิงไปไหน มันก็ถูก แต่เฮามานึกเถิงความตี้ว่า หลักความเป๋นจริง ละอ่อนมันบ่แอ่ว มันบ่อู้บ่เอยบ่หยังกับใผ ก้มหน้าก้มต๋าอยู่กับตี้เดียว สมองมันก็อยู่ตี้เดียว มันบ่พัฒนาไปตางอื่น และต่อไปเนี่ย มันจะเป๋นโลกส่วนตั๋ว เป๋นโลกส่วนตั๋ว เพราะว่า ต่อไปไปหั้นไปนี่ มันบ่ใค่ บ่กล้าสู้หน้าใผละ มันจะใจ๊ความกึ๊ดตั๋วเก่าเป๋นใหญ่ มันจะแก้ยาก ศรัทธาญาติโยม หื้อผ่อพ่อง หื้อเล่นพ่อง หื้อแบ่งเป๋นเวล่ำเวลา เอาไปตวยใจ๋ล้ำ เอาใจ๋ล้ำ เปิ้นฮ้องลูก เล้งลูกแบบเตวดา เตวดานี่มันเล้งแบบเตวดาหรือลูกเตวดา มันมีสองแบบ โอ้ ย คนนี้ดี ลูกคนนี้เปิ้นดีล้ำดีเหลือ เปิ้นเจื้อถ้อยฟังกำป้อแม่ปู่ย่าต๋ายาย ครูบาอาจ๋ารย์ อันนี้เปิ้นฮ้องว่า เป๋นเตวดาลงมาเกิด เป๋นเตวดาจั้นเทพลงมาเกิด เปิ้นฮู้คุณ ฮู้จักกตัญญู บางคนก็เป๋นเตวดามาเกิดเหมือนกั๋น อันนี้เปิ้นฮ้องว่าเป๋นเตวดาในจั้นพราหมณ์ จั้นมารมาเกิด จั้นมารมาเกิดจะใด เฮาก็เกิดมาปุ๊บ เฮาต้องไปหาเลี้ยง อ้อมเปาะอ้อมป๋อย กู้สิ่งกู้อย่าง ใค่ได้อะหยังดังใจ๋ เฮาก็ต้องไปสรรหามาหื้อ ต้องไปสรรหา ใค่ได้อันนี้บ่ปอใจ๋หน่อย ตืบตี๋นตืบ ไห้ๆ ฮ้องๆ จะหื้อได้ดังใจ๋ ป้อแม่ก็ฟังไปหามาหื้อ อันนี้เปิ้นฮ้องว่าลูกเตวดาในจั้นมารลงมาเกิด คำป้อคำแม่ คำบุพการี บ่มีความกตัญญู แต่ป้อแม่ก็นิสัยเสียอย่าง ชอบไปเอาอกเอาใจ๋ ฮักลูกน่ะ ฮักอย่างอี้ เปิ้นฮ้องว่าฮักลูกบ่ถูกตาง ฮักถูกตาง เฮาต้องสอนเขา สอนหื้อเขาฮู้จักจ้วยเหลือตั๋วเก่าได้ ฮู้จักเจ็บ ฮู้จักปวด ฮู้จักความอดทน บ่ใจ้ลูกอะหยังหน่อยแง่ก็หล่อใส่ หล่อใส่ ไปอุ้มไปโอ๋ ละอ่อนเตียวเตาะแตะเตาะแตะไปจ๋นใส่โต๊ะหน่อยไห้ โอ๊ย แล้วก็แม่ลนไปอุ้มไปโอ๋ แล้วเอามือไปตี๋โต๊ะนี่แน่ นี่แน่ ทำลูกกูทำไมวะ ละอ่อนมันก็เข้าใจ๋อย่างอั้นมาตลอดอะกะ ต่อไปไปหาเรื่องใผ ไปตี๋โหใผมาปุ๊บก็ลนมาหาแม่ แม่ก็ไปป้อเอาลูกตั๋วเก่านี้ อย่างสังคมตึงวัน อยู่ต่อหน้าเฮาปุ๊บ โอ๊ย ลูกก็ดีอะ อั้นลูกก็ดี ไปตางอื่นปุ้น ออกลาย เป๋นเรื่องเป๋นราว ตำรวจจับขึ้นมา ไม่ผิด ลูกฉันไม่ผิด ลูกฉันเป็นคนดี ฉันเลี้ยงมากับมือ น่ะ ส่วนมากมันเป๋นอย่างนี้อะ ถึงบอกว่าหื้อเฮาเนี่ยผ่อพฤติกรรมตึงภายในภายนอก พฤติกรรมของเขาโตย ติดต๋ามตั้งเฮนโตย จะไปป่อยไปละไปเลย เอา เออ ไปโฮงเฮียนน่ะ เป๋นหน้าตี้ครูมันบ่ใจ้ คือครูเปิ้นก็หื้อความฮู้ เปิ้นก็ดูแลเฮาอยู่เหมือนกั๋น แต่ว่าเฮาก็ต้องคอยสืบซอยเซาะ เพราะว่า เออ พฤติกรรม หรือว่าถามครูว่าพฤติกรรมเป๋นอย่างใด อยู่โฮงเฮียนก็อยู่กับเฮา ละอ่อนมันต่อหน้าอย่างลับหลังอย่าง ต่อหน้าเฮาเป๋นนิ่ม โอ๊ย เป๋นคนดีของแม่ คนดีของพ่อน่ะ ออกไปตังนอกนี่นักเลงโหไม้คนนึ่ง จะไปหื้อมันหยาบ ศรัทธาญาติโยม ใผมีลูกมีหลานหยังก็ต๋ามเต๊อะ ไปหื้อมันหยาบ สอนก็สอนแต่โตน้อยเลย สอนแล้วก็จี้หื้อมันฮู้ว่าอันนี้ผิด อันนี้ถูก อันนี้สมควร บ่สมควร อย่างตี้ว่าละอ่อนไปจ๋นโต๊ะ แล้วไปเอามือไปตี๋โต๊ะ ไปตบโต๊ะปังๆ นะ ทำลูกฉันทำไมนั่นน่ะ เฮาต้องบอกกั๋นว่า เออ ลูก ต๋อนนี้อันนี้มีนี่เน่อ อันนี้อย่างอี้ต้องระวังเน่อ คือสอนไปก่ะ บ่าอั้นนี่ป้องเอาลูก แล้วสุดท้ายลูกมันก็ได้ใจ๋ มันก็ป้อง มีหยังก็มันป้องเอา ป้องเอาเนี่ย ลูกมันก็หลงผิดไป เนี่ยเปิ้นฮ้องว่าเลี้ยงลูกแบบผิดๆ ฮักลูกบ่ถูกตาง ป้อแม่ลูกอย่างใดก็ตึงมันสายเลือดเดียวกั๋น มันตึงฮักกั๋นอยู่แล้ว แต่ก๋านแสดงความฮัก เฮาจะไปแสดงออกตี้มันเกินหน้าตี้ ตี้มันเกินไป สอนลูกหื้อฮู้จักเซาะว่าหากิ๋น หาป๋ากิ๋นเองได้ คนจีนเปิ้นอั้นนะ เปิ้นสอนลูกเนี่ย เปิ้นจะสอนหื้อลูกเนี่ย เซาะว่าหากิ๋น และความอดทน แต่คนไทยตรงกันข้ามกั๋น ส่วนมาก สอนลูกนี่จะหามาหื้อลูกกิ๋น บ่ใจ้หื้อลูกจ้วยเหลือตั๋วเก่าได้ เนี่ย ลองเป๋น ลองนี่ แล้วก็หลายคนน่ะมาถาม บางทีหลังไมค์นี่ก็จะโทรมาปรึกษา เรื่องของ เรื่องลูก เรื่องหยังนี่แหละ เพราะว่าตุ๊ปี๋นี่อยู่กับละอ่อน สอนละอ่อนอยู่ เปิ้นก็เลยมาถาม แต่เฮาก็ฮู้ เฮาก็หัน เพราะว่าเฮาก็คลุกคลีอยู่กับละอ่อนมา บ่ฮู้กี่ร้อยกี่ปันคนไปแล้ว เฮาก็ฮู้ว่าแต่ละคนแต่ละนิสัยมันต่างกั๋น ก๋านเลี้ยงดูมันต่างกั๋น และมันรวมกั๋น และวัยไหนพฤติกรรมมันจะเปลี่ยนแปลงอย่างใด มันเปลี่ยนแปลงตึงวันนะ พฤติกรรม ขนาดสามเณรในวัดตี้ตุ๊ปี๋อยู่ตึงวัน สังเกตว่าพฤติกรรมตึงวัน มันก็เป๋นตึงวันนะ ยังนึกอยู่ว่า เออ วันนี้ตื่นมาปุ๊บ หลังจากสวดมนต์ทำวัตรบิณฑบาตเนี่ยเรียบร้อย พฤติกรรมมันจะเอาละ เริ่มออก เนี่ย เฮาต้องสังเกต เพราะว่าวัยเขาก่ำลังเจริญเติบโต วัยเขาก่ำลังเจริญเติบโต เฮาต้องคอยระวัง ในวัยนี้ เนี่ย ใผมีลูกมีหลาน ลองสังเกตก่อน แล้วก็เฮาจะได้ฮู้ บ่ใจ้ป่อยปละละเลย ป่อยไป เออ เป๋นหยังอะ ไปโฮงเฮียนก็เป๋นหน้าตี้ครู มาบ้านก็แลงมาก็มาเลย หรือว่าตั้งเมาก็เซาะว่าหากิ๋น ก็เมาก็บอกกับลูกว่าบ่ต้องทำมาหากิ๋นเนี่ย มันก็ใจ้ แต่เฮาต้องมานึกเถิงว่า เฮาทำควบคู่กั๋นไป แบ่งเวลาหื้อมันถูก ศรัทธาญาติโยม บ่าเดี่ยวละอ่อนเนี่ย 14 15 17 18 โดดน้ำต๋าย เป๋นโรคซึมเศร้า เยียะ แต่ว่านี่ก็มีสองสามราย ในก๋านตี้ว่าโดดน้ำต๋าย แต่บ่ต๋าย ไอ้ต๋ายก็ต๋าย ไอ้บ่ต๋ายก็มี เปิ้นจ้วยไว้ตัน ละอ่อนวัยรุ่นเนี่ย ก็กึ๊ดผ่อเต๊อะ ละอ่อนวัยรุ่นมันนี่ขึ้นมา น้อยเนื้อต่ำใจ๋หน่อย อะหยังหน่อยก็เอาละ กึ๊ดหยังบ่ออก จอดรถไว้ตังบน เขียนติดไว้เห ใผนี่ก็เอาเบอร์โทรนี่โทรไปหา หื้อเปิ้นมาเอารถไปกำเน่อ กระโดดน้ำตุ้ม นะ เออ ต๋อนนี้ไปฟังโทรมาเต๊อะนะ เดี๋ยวมาฮับสายเต๊อะ เนี่ยมันเป๋นอย่างอี้ เพราะอะหยัง ศีลธรรม คุณธรรมประจ๋ำใจ๋มันบ่ใค่มีไปละ มันใค่หายไปเหียละ มันได้มีสิ่งยั่วยุต่างๆ เข้ามา เนี่ย ฝากศรัทธาญาติโยมผ่อตวย อย่าไปป่อยปละละเลยเกินไป พยายามสอนวันละเล็กละน้อย สอนนั่นสอนนี่ เฮาก็พยายามจับจูงอย่างใดก็ได้ ตี้ว่าจะหื้อละอ่อนเนี่ย มาฟังธรรมะ มาฟังเกี่ยวกับตุ๊เจ้าพระเณร บ่าเดี่ยวเปิ้นมีวิวัฒนาการใหม่อะ ตุ๊เจ้าพระเณร เปิ้นใจ๋เตสน์แล้วก็ นั่งสอน นั่งเตสน์ แล้วก็หลับ ใค่หลับไป มันบ่ใจ้อะ เปิ้นมีก๋านใค่โห มีก๋านเปิ้นสอดแทรกเนี่ยเข้าไปต่างๆ ฟังแล้วมันก็เพลินดี เพราะว่าเฮาพยายามปรับหื้อมันเข้ากับวัยรุ่น หื้อมันเข้ากับสมัย แต่เฮายังแฝงไปด้วยธรรมะ ข้อคิด บ่าเดี่ยวตุ๊เจ้าวันนี้เปิ้นก็พัฒนาเปิ้นนะ เวลาไปบรรยายธรรมไปต๋ามตี้ต่างๆ เปิ้นก็จะมีมุกตลก มีสอดแทรกเข้าไป ฟังก็บ่เบื่อ เป๋นก๋านซึมหื้อละอ่อนนี่มันได้ซึมซับเข้าไปว่าทีละหน่อยละหน่อย เฮาอยู่บ้านเฮาก็สามารถบอกนะ อย่างอี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ยตี้ฟังธรรมะอยู่เนี่ย ตุ๊เจ้าต๋นนั้นมาเตสน์ ต๋นนี้มาบรรยาย ต๋นนี้มาอู้เนี่ย เฮาก็จ๋ำ จ๋ำ จ๋ำ แล้วก็สอดแทรกไปกับละอ่อน เวลามันมาหาเฮา ก็สอดแทรกเข้าไป เฮาบ่ต้องโดยตรง เปิ้นฮ้องว่าไม่ได้ด้วยเล่ห์ก็เอาด้วยกลนะ เฮาก็ต้องปรับเนี่ย จะไปเป๋นคนเฒ่าบ่าเก่าแบบบ่าเดิมเลย บ่ฮู้หยังไงก็ บ่ฮู้เรื่องฮู้ราวก็บ่ได้ เฮาก็ต้องพัฒนาตั๋วเฮาตวย เปิดโลกหื้อกว้าง บ่าเดี่ยวมันเสรีนี่ ศรัทธาญาติโยม บ่ต้องสนใจ๋ว่า โอ้ คนแก่นี่สลิดดก ไปหยังเนี่ย บ่ใจ้ บ่าเดี่ยวมันวิวัฒนาการ มันพัฒนาขึ้น เฮาก็ต้องพัฒนาจิตใจ๋เฮา เฮาจะไปปิดกั้นตั๋วเก่า เพราะบ่าเดี่ยวคนเฒ่านี่ไปเต้นแอโรบิกก็มีนะ แล้วมันก็ดีกับตั๋วเก่านะ บ่าเดี่ยวมันบ่สนใจ๋แล้ว มันต้องมาสนว่าไอ้กำติกำตายกำวางนะ อันมันตึงหนีบ่ป๊นอยู่แล้วล่ะ มันตึงมี ขนาดตุ๊เจ้าอยู่ในวัดมันยังมีเลย นับประสาอะหยังอะ มันใค่ว่าป่อยมันว่าไป แต่ตั๋วของเฮาอะ เฮาก็ทำของเฮาไป จีวิตของเฮาดี เป๋นก๋านออกก๋ำลังก๋ายตวย ทำหื้อร่างก๋ายของเฮาแข็งแรงตวย ใค่โหไปยิ้มไป อ้าว ในความสุขบั้นปลายจีวิต ต่อจีวิตเฮาได้ นี่ มันต้องพัฒนา ศรัทธาญาติโยม ก่อนเฮามาจ๋มปักว่า เอ้ยเนาะ เมื่อใดจะต๋าย เมื่อใดจะต๋าย รอวันต๋ายนะ จิตใจ๋มันก็ห่อเหี่ยวไว้ติ๊กๆ อะ อะ อย่างตี้เป๋นความสุขก็ทำไปเถาะ ตี้มันบ่น่าเกลียดจ๋นเกินไป สึกจักจึกยะยึกยา เล่นละ เล่นไป เล่น ใค่โหไป ก้าหยังก็อู้เอ่ยกั๋นไป มันก็ม่วน มันก็ต่อจีวิตไปแหมวันๆ เนาะ เกิดมาตึงจาติไปหื้อมันเสีย กว่าจะได้เกิดมันบ่ใจ้ว่าต๋ายไปปุ๊บมาเกิดใหม่ มันบ่ใจ้อย่างนั้น มันต้องไปใจ๊กรรมใจ๊เวรน่ะ เมินบ่ฮู้กี่ร้อยกี่ภพจาติ กว่าจะได้เกิดมาเป๋นมนุษย์อย่างกำนึ่ง อย่างองค์บวรพระสัมมาสัมพุทธเจ้าเปิ้นบอกว่า กว่าจะได้เกิดมาเหมือนเต่าต๋าบอด เหมือนเต่าต๋าบอด ลอยเคว้งคว้างอยู่ก๋างทะเลมหาสมุทรตี้กว้างใหญ่ เพื่อตี้ว่า 100 ปี๋นึ่งจะโผล่จากใต้น้ำเนี่ย ขึ้นมาเหนือทะเล เพื่อตี้จะมาเอาโหไปหลอดบ่ง หลอดโฮ่ง โฮ่งยางตี้เป๋นโฮ่งน้อยๆ ลอยอยู่ก๋างทะเล 100 ปี๋ก็จะโผล่ขึ้นมาหื้อเตื้อนึ่งจากใต้ทะเล โผล่ขึ้นมา ว่ายดำขึ้นมา เอาโหไปซุกโฮ่ง ก่อนซุกโฮ่งเข้าโฮ่งได้ปุ๊บ นั่นก็คือ จะได้มาเกิด เนี่ยเป๋นกำเปรียบเทียบ หื้อเฮาฮู้ว่ากว่าจะเกิดนี่มันบ่ใจ้ง่ายๆ เมื่อเฮาเกิดมาได้แล้วปุ๊บ โอ้โธ่ อย่างตี้บอก มันมีตี้เทพ มีเทพแล้วก็มารมาเกิด เกิดมาได้ ใจ๊จีวิตอย่างใด หื้อมันถูกต้อง หื้อมันคุ้มค่า กะสมกะตี้ได้เกิดมาเป๋นมนุษย์ หลอดโบ่งออกมาได้ปุ๊บ เกิดมาปุ๊บ ก็มาลุ้นแหมกำนึ่งว่า ครบ 32 ประก๋านก่อ บางทีหลอดโบ่งผิด โจ๊ะโละออกไปปู๊น เออ ไปเกิดเป๋นสัตว์เดรัจฉาน เออ ไปเกิดเป๋นอะหยังต่างๆ นานา ตี้บ่ครบ 32 ประก๋าน ก็แล้วแต่ว่ามันอยู่ตี้กรรมตี้เวรนะ บางคนเกิดมา โอ้ย เป๋นลูกฮักลูกแปงของป้อของแม่ ว่าสอนฟังถ้อยฟังกำ โอ้ย ฮู้จักความกตัญญู ฮู้คุณเล้งป้อเล้งแม่ยันแก่ยันเฒ่า อันนี้เถิงบอกว่าเป๋นเตวดาจั้นเทพลงมาเกิด บางคนเกิดมาก็อย่างตี้ฮู้ ถ้าเมื่อมันเกิดได้นะ วันดีคืนดีมันก็ฆ่าเฮาต๋ายก็มี เป๋นข่าวอยู่ตึงวัน นั่นมันเป๋นเจ้ากรรมนายเวรกั๋น เปิ้นฮ้องว่าเตวดาจั้นมารลงมาเกิด เพื่อจะมาเอาคืน มาเอากรรมเอาเวรมาคืน มาใจ๊หนี้กั๋น มาคืน เอาคืนกั๋น มันเป๋นอย่างเอี้ย ละอ่อนตี้ก่ำลังฟังอยู่ หรือจะเปิดฟังก็ต๋าม หื้อเฮาฮู้จักความกตัญญู ฮู้จักบุญคุณของป้อของแม่ ของครูบาอาจ๋ารย์ เถิงว่าป้อแม่นี่สำคัญตี้สุดนะ คันเฮาเล้งดูปูฟัก เหมือนเฮาได้ปรนนิบัติพระพุทธเจ้า เพราะว่าป้อแม่ก็เป๋นพระองค์นึ่งตี้อยู่ตี้บ้าน หื้อเฮาปัดปรนนิบัติ หมั่นดูแลเปิ้น ใจ๋ใส่เปิ้น ในยามตี้เปิ้นแก่ชรา ไปไหนมาไหนบ่ได้ หรือว่าต๋อนเปิ้นยังหนุ่มยังแน่นก็ต๋าม หื้อเฮาฮู้จักความกตัญญูโดยก๋านตี้ว่าทำตั๋วเป๋นคนดี ตั้งใจ๋เฮียน เนี่ย แสดงความกตัญญู บ่ใจ้ว่ากตัญญูก็ไปกอดไปหอมก็อยู่หั้นวันค่ำคืนฮุ่ง มันบ่ไปไหนเนี่ย มันก็บ่ใจ้ นั่นมันก็เกินเหตุนะมั้ง กตัญญู แสดงความกตัญญูโดยหื้อเฮาทำตั๋วดี เป๋นคนดี ดีตึงต่อหน้าแล้วก็ลับหลัง เนี่ย ก่อนละอ่อนได้ปฏิบัติ ฮู้จักบุญคุณ ฮู้จักกตัญญูกตเวที ใหญ่มาเฮาก็จะเจริญก้าวหน้า บ่มีตุ๊กข์ บ่มีก๋านตกอับ เปิ้นเนาะ กำโบราณเปิ้นว่า ตกน้ำบ่ไหล ตกไฟบ่ไหม้นั่นน่ะ มันตึงมีอันจ้วยเฮาดู จะทำกิจกรรม จะเฮียนจบมาจะทำกิจก๋านงานอะหยังต่างๆ มีความเจริญก้าวหน้าตลอด เพราะอะหยัง เพราะเฮาฮู้คุณ ฮู้จักความกตัญญูต่อป้อแม่ มันตึงมีอันจ้วยเฮา แหมหน่อยเฮามีครอบครัวไป เปิ้นฮ้องกงกรรมกงเกวียน ก็เฮามีครอบครัวไปปุ๊บ ลูกหลานเฮาเนี่ย มันจะผ่อเฮา จะผ่อก๋านปฏิบัติกับเฮาว่า เฮาปฏิบัติกับป้อกับแม่อย่างใด ละอ่อนมันก็จะซึมซับเข้าไป พอซึมซับเข้าไปปุ๊บ มันก็จะไปผ่อ อ๋อ ป้อแม่เกยนำอย่างอี้ ป้อแม่เกยปาไปอย่างอี้ มันก็จะนั่น มันก็จะเจริญรอยต๋าม มีหลายๆ ครอบครัวนะ ป้อแม่ปาเข้าวัดตั้งแต่น้อย ไปไหนก็จูงแขนไปว่า เผื่อใหญ่มา ใหญ่มามีครอบครัวขึ้นมา มันก็บ่ละบ่ลืม มันก็จ๋ำอันนั้น มันก็ปาลูกปาหลานเข้าวัดเหมือนกั๋น ปาลูกปาหลาน คือ เปิ้นฮ้องว่าเฮาต้องเป๋นต้นบุญต้นแบบหื้อกับลูกกับหลาน บ่ใจ้ปอเป๋นป้อเป๋นแม่แล้วก็ อย่างตี้บ่กี่วันนี่เหมือนกั๋น ลูกอายุ 10 ขวบ ป้อแม่ผิดหัวกั๋น แม่ก็เลิกไปจาดเมิน แล้วตั๋วเก่าจะไปขอคืนดีกับแม่ แม่ก็บ่ปิ๊ก พอต๋อนอยู่ก็ไปตี๋ ไปซ้อม ไปบุก ไปตี๋เปิ้น อยู่กั๋นจ๋นลูกเนี่ยอายุปอ 10 ขวบเนี่ย แล้วต๋อนหลังมาก็อดบ่ได้ เลยหนีมาอยู่บ้านป้อต๋า บ้านป้อต๋า มาอยู่ ผัวโตยปิ๊กบ่ปิ๊ก ก็ผิดหัวกั๋น ก็เปิ้นไปอยู่ก็ไปตบไปตี๋เปิ้น เปิ้นอดบ่ได้เปิ้นก็หนีมานี่ หนีกั๋น เลิกกั๋นมาก็จาดเมินหลายปี๋แล้วเหมือนกั๋น วันดีคืนดีนึกขึ้นได้ กึ๊ดตึงหาแม่ มาโตยหาแม่ แม่บ่ปิ๊ก เอาลูกซ้อนต๊ายมาเห เอาปืนมาเห เผลอเอาปืนมาปุ๊บก็ อู้ก็บ่ฮู้เรื่องกั๋น ก็เอาปืนจ่อจะยิงแม่ ป้อต๋าไปฮับเห ด้วยความฮักลูก ปืนใส่เข้าไปปั้งนึ่ง ป้อต๋านี่ก็ไปเหลือเรียบร้อย ไอ้ตั๋วแม่ก็วิ่งไป ป้อก็ลนโตยเข้าไปในห้อง จะไปยิงแหมลูกจายตี้อยู่บนรถเคิง อ้าขาขวบอยู่บนรถเคิง รอป้อ หันใส่ป้อ ก็เลยฮ้องใส่ป้อ ป้อ ป้อแล้ว ไปเยะ สติคืนมา แม่ก็เลยรอดไป จากนั้นก็เอาลูก ปาลูกสองคนลูกเนี่ย อายุ 10 ขวบ หายเข้าไป ต๋อนหลังมาก็เลยมามอบตั๋ว เนี่ย มันเป๋นแบบอย่างตี้บ่ดี แล้วละอ่อนอายุ 10 ขวบมันก็ฝังใจ๋กั๋น ก็หันต่อหน้าต่อต๋า หันว่าป้ออะมาไล่ยิงแม่ ยิงต๋า เนี่ย มันก็ติดต๋าติดใจ๋ แล้วน้อยละอ่อนใหญ่ขึ้นมากึ๊ดผ่อเต๊อะ มันก่ำลังเข้าวัยรุ่น มันก็เลยหันอะหยังเป๋นผักเป๋นป๋าเป๋นไม้ไป ก๋านฆ่าก๋านยิงกั๋นมันง่าย เนี่ยเป๋นแบบอย่างตี้บ่ดี บ่ใจ้เป๋นต้นบุญต้นแบบ มันลบจะใดมันตึงลบบ่หาย ลูกจะไปตีนี่ ลืมมันเห ลืมเห มันเป๋นไปบ่ได้ มันเป๋นไปบ่ได้หรอก ตี้มันจะหื้อละอ่อนมันลืม มันจ๋ำฝังใจ๋มันหั้น ภาพมันยังติดอยู่ตลอดเวลา เนี่ย จะเยียะจะทำอะหยังก็ต๋าม เฮาต้องเป๋นต้นบุญต้นแบบ แล้วเฮาก็ต้องเป๋นแบบอย่างตี้ดี จะไปเยียะไปทำหื้อละอ่อนมันฮู้มันหัน เฮาต้องบอกต้องสอน ต้องอธิบายหื้อเขาฮู้ว่าอันนี้ผิด อันนี้ถูก อันนี้ควรทำ ควรบ่ควรทำอย่างใด ละอ่อนมันก่ำลังวัยสับสน ก่ำลังมอกอายุ 8-9 ขวบ 10 ขวบนี่ เนี่ย ช่วงนี้ระวังเต๊อะ มันเข้าเขต เข้าข่ายของก๋านเป๋นวัยรุ่น ถึงบอกว่าผ่อข่าวตึงวันมันหดหู่ บ่ผ่อเนาะ เฮาก็บ่ติดต๋ามเนาะ มันก็บ่ได้หั้นหมด เพราะเฮาจะได้เอามาปรับ ก่อนนอนตึงวันน่ะ นอน ตุ๊ปีนอน 4 ทุ่ม ศรัทธาญาติโยมตังหลาย หรือว่า 10 โมง 10 โมงแล้วคือเวลาตี้จะต้องจ๋ำวัดนะ แต่ก่อน 10 โมงจะผ่อข่าวหั้นข่าวนี่ เพราะอะหยัง เพราะเฮาจะได้เอามาเป๋นตั๋วอย่าง มาเป๋นแบบอย่าง แล้วมาศึกษาเฮียนฮู้ว่า อ๋อ บ่าเดี่ยวนี้มันเป๋นอย่างใด มันไปอย่างใดแล้ว บ่ใจ้ว่าตุ๊เจ้ายังมาผ่อโทรทัศน์ มันบ่ใจ้ คือเฮาผ่อโดยกั๋น เฮาผ่อเพื่อศึกษา แล้วเฮาจะแก้อย่างใด จะปรับอย่างใด ก่อนเฮาเจอปัญหาอย่างอี้ เป๋นก๋านศึกษาเฮียนฮู้ บ่ใจ้มาโหบ่าเก่า ตุ๊เจ้าอะหยัง บัดนี้ บ่ปฏิบัติหยัง อันนั้นมันเดิมๆ ไปนะ มันก็ต้องพัฒนา เถิงบอกว่าอะหยังกู้สิ่งกู้อย่างมันบ่ได้อยู่ตี้เดิม มันต้องเปลี่ยนแปลงปรับ เปลี่ยนไปในทิศทางตี้มันถูกต้อง ทิศทางในตางตี้ดี บ่ใจ้ว่าปรับเปลี่ยนไปในตางตี้เละตุ้มเป๊ะนั่น บ่ใจ้ อันใดตี้มันปรับเปลี่ยนได้ในตี้เหมาะตี้ควร เฮาก็ทำ เฮาก็ต้องปรับ เพราะว่ายุคสมัยตึงวันนี่ มันพัฒนาขึ้นตึงวัน ในธรรมเปิ้นก็จึงบอกว่า ไม่มีอะไรที่เที่ยงแท้แน่นอน มันเปลี่ยนแปลงไปเรื่อยๆ ตราบใดถ้าโลกยังหมุนอยู่ เฮาก็ต้องเปิดหูเปิดต๋าหื้อมันกว้าง เปิ้นฮ้องว่ามีวิสัยทัศน์ตี้มันกว้างไก๋ บ่ต้องเอาอายุมา โอ้ แก่ปานนี้แล้วไปหยัง เฮาก็ต้องเฮียนฮู้ไว้พ่อง ติดต๋ามไว้พ่องว่า อ๋อ บ่าเดี่ยวนี้มันก้าวมาเถิงขนาดนี้กา สมัยเฮาเป๋นละอ่อนเป๋นอย่างใด เนี่ย เฮามาทบทวนผ่อว่า ต๋อนเป๋นละอ่อนนี่ โทรศัพท์นี่บ่ฮู้เรื่องเน่อ เปิ้นจะใดก็บ่ฮู้เรื่อง เล่นกับไม้กะ ไอ้หยัง เล่นบ่าเก็บ เวลาจะโทรศัพท์กั๋นก็เอากระป๋องนมสองอันเจาะฮู เอาเจือกห้อย อยู่คนละฝั่งก็ฮัลโหล ฮัลโหล น่ะ น่ะ เวลาเปิ้นจะยิงปืนก็เอาก้านกล้วยนั่นน่ะ เอามาแป๋งเป๋น ฮ้องบ่ถูก เสร็จแล้วก็เอามือฮูดออก ปั๊บ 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 เนี่ย เฮานึกเถิงอะ สมัยเฮาต๋อนนั้นน่ะ แล้วบ่าเดี่ยวเป๋นอย่างใดอะ อยู่ต่างประเทศยังหันหน้า ยังอู้ ยังยิ้มหันกั๋นนี่ มันพัฒนากว้างไก๋ไปแล้ว เฮาก็ต้องพัฒนาจิตใจ๋ของเฮาโตย พัฒนาจิตใจ๋ของเฮาคือ เฮาต้องเฮียนฮู้และโตยต๋ามในสิ่งตี้ว่ามันมาใหม่ๆ เฮาแล้วมาศึกษาผ่อ บ่ใจ้ว่าแก่ในกะโหลกกะลา แก่แล้วบ่ฮู้เรื่องหยัง บ่ฮู้ บ่ฮู้ เฮาต้องฮู้พ่อง เพราะว่าเฮาจะได้ตันเกม เฮาจะได้มีอะหยังตี้ว่า เอามาอู้กับลูกกับหลานได้ บ่ใจ้นั่งเกี้ยวหมากเกี้ยวเม่งอยู่กั๋นในบ้าน บ่ฮับฮู้หยังสักอย่าง เฮาก็ต้อง ของใหม่ก็เอา ของเก่าก็บ่ละ มันก็ดีหื้อเฮาได้เฮียนฮู้อะหยังใหม่ๆ เถิงต๋ายไปเฮาก็ได้ฮู้แล้ว อ๋อ จาตินึ่งเกยฮู้ จาตินึ่งเกยใจ๊ จาตินึ่งเกยทำอย่างอี้ บ่เสียจาติเกิด จะไปงมโคงอยู่ตี้เก่า พัฒนาจิตใจ๋ พัฒนาหื้อมันกว้าง อู้เรื่องของก๋านตี้ว่ามาปรับวิสัยทัศน์ตั๋วเก่า อันนี้มันสมควรตี้ว่าเฮาต้องมานี่ เพราะว่าอย่างตึงวันนี่ ศรัทธาญาติโยมตังหลาย คนบ่าเก่าเปิ้นก็บ่าเก่าแต๊เน่อ อะหยังก็บ่มี บ่เกยมีอย่างอั้น บ่เกยมีอย่างอี้ คือบ่เปิดกว้าง ปันตุ๊เจ้าจะเยียะจะทำ บ่าเดี่ยวนี้ไปประชุมมานะ ทางไอ้ ตังเบื้องบนเปิ้นสั่งมาหื้ออย่างอั้นอย่างอี้ บ่เกยมีเน่อ สมัยตะก่อน สมัยเป๋นตั้งแต่รุ่น มันตึงบ่มี อันนี้เปิ้นฮ้องว่าปิดกั้นตั๋วเก่า เฮาต้องฮับฮู้กาว่า บ่าเดี่ยวเนี่ย เปิ้นมีอย่างอี้ อย่างอี้ อี้ เฮาต้องเปิดใจ๋หื้อกว้าง แล้วก็ปรับตั๋วไปโตยว่า ต้องยอมฮับว่าบ่าเดี่ยวนี้เปิ้นเป๋นอย่างอี้เนาะ เนี่ย อ๋อ บ่าเดี่ยวนี้เป๋นอย่างอั้นอย่างอี้ เฮาต้องปรับตั๋วเฮาในทุกๆ วินาทีเนี่ย ก๋านใจ๊ดำเนินจีวิต เฮาบ่ฮู้ว่าเหตุก๋ารณ์ตังหน้ามันจะเกิดอะหยังขึ้นกับเฮา วันนี้นอน โอ้ย ใค่โห ใค่โห โอ้ย นอนหลับสบาย ตื่นมาแหมวันนึ่ง ไปแหมอย่าง ตื่นมาปุ๊บ เออ ปัญหาเข้ามาโละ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  อะหยังเนี่ย อะหยัง อะหยัง มันเจอกั๋นตลอด คือในแต่ละวันมันจะ เปิ้นถึงบอกว่าทำอะหยังก็ได้ เฮากึ๊ดจะเยียะจะทำอะหยัง เฮาทำวันนี้หื้อดีตี้สุด บ่ต้องไปนึกเถิงว่า เออ วันพูกก็ผัดวันประกั๋นพูก เออ วันพูกก็เยียะ วันพูกก็ทำ เออ โอ้ วันนี้แดดดีเนาะ เออ วันนี้ เออ ไปเก็บลำไย เออ เป๋นหยังขี้คร้าน วันนี้วันพูกก็เยียะ ตกวันพูกมาฝนตกบะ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  บ่ได้เยียะสักกำ เพราะว่าเฮาบ่ฮู้เหตุก๋ารณ์ตังหน้า เฮาบ่ฮู้เหตุก๋ารณ์ว่ามันจะเกิดหยังขึ้นในแต่ละวินาที สัปเตอหันๆ กั๋นอยู่ อู้กั๋นอยู่ นั่งกิ๋นข้าวกั๋นอยู่ เออ แหมชั่วโมงนึ่ง ปางกระด้างไปเหียแล้ว เยียะ เฮาต้องพร้อมเสมอ ต้องมีสติ สัมปชัญญะ มีหื้อเฮาฮู้โต มีสติอยู่ตลอดเวลาว่า เออ วินาทีนี้เฮาทำอะหยังอยู่ ต๋อนนี้เฮาทำอะหยังอย่างใด แล้วว่าทำวันนี้เฮาจะทำอะหยังค้างคาอยู่ เออ เนี่ย เฮาทำไปต่อ บ่ต้องไปรอ เปิ้นทำอะหยังกั๋น เออ เปิ้นมีอะหยังใหม่ๆ หื้อเฮาฮับ แล้วก็เฮียนฮู้ เถิงบอกว่าจะไป เถิงเฮาจะแก่ปานใดก็ต๋าม จะไปทำโตเป๋นน้ำเต๋มแก้ว เต๋มแก้วจะใดก็ฮู้แล้วนะ ฮู้แล้วนะ เออ ฮู้แล้ว ฮู้แต๊ แต่เยียะบ่ได้ มีกู้บ้านเหมือนกั๋นนะ เวลาเปิ้นมีก๋านมีงานหยัง โป้โต้ จ๋องกั๋นนี่ โอ้ คนนี้ก็ฮู้ คนนั้นก็ฮู้ เผื่อเอาแต๊ๆ นี่ มีใผฮู้สักคน โป้โต้ คนนั้นเก่งนะ คนนี้เก่งนะ โอ้ย จ๋องเสนอกั๋น ปุ๊บปุ๊บปุ๊บ เอาแต๊ๆ ปฏิบัติบ่ได้ มีกู้บ้านกู้จองเหมือนกั๋น กู้หมู่บ้านมันตึงมีเนาะ ไอ้กลุ่มหมู่นี้นะ มันตึงหนีบ่ป๊น ไอ้กลุ่มอดฮู้นี่ แล้วก็กลุ่มตี้เป๋นอันกล้องวงจรปิดประจ๋ำหมู่บ้านนี่ มันมี ฮู้หันหน่อยปุ๊ด กำเดียวนึ่ง โป้โธ่ ดังมาแล้ว ดังบ่ดังเปล่านะ ฮู้สองสามกำ มันไปอู้ไป 10 กำปุ้น นี่ อู้เรื่องนี้มาแล้วมันหมั่นเขี้ยว แต๊นะ ศรัทธาญาติโยม อย่างบ่กี่วันมานี่ ตุ๊ปี้ไปอบรมไปบรรยายละอ่อนปิ๊กมา ก็ 7 วัน 7 คืนเข้าค่ายกับละอ่อน แล้วก็บรรยายวันค่ำคืนฮุ่ง 2 ตี 3 ตี ละอ่อนมันเข้าค่าย เผลอปิ๊กมาก็หวัดลงคออะ ไปโดนวันนั้นฝนตก ฝนตกแซะแซะลงมา เออ เขาก็โดนละอองฝน แล้วก็ประกบกับว่าพักผ่อนน้อย บ่ได้หลับได้นอน เพราะเฮาไปเข้าค่าย เฮาก็ต้องไปนอนกับละอ่อน ตึงก๋างคืนก๋างวันก็ต้อง ก๋างวันก็เป๋นกั๋นบรรยายเสร็จ ทำกิจกรรมหั้นกิจกรรมนี่ เปิดก๋างคืนมาก็ทำกิจกรรมก๋างคืนแหม หื้อละอ่อน ไปโดนละอองฝนปิ๊กมาปุ๊บ มาเถิงวัด ก่อนเข้าพรรษาพอดี ปิ๊กมาปุ๊บ เสียงบ่มี เจ็บคอเสียงแหบ เฮาฮู้ตั๋วเฮานี่ว่า เออ หวัดลงคอแน่นอน อู้บ่มีเสียงนะ ก่ำลังมีเสียงมานี่ ศรัทธาญาติโยม โอ้โธ่ ธัมโมสังโฆ เรดาร์ประจ๋ำหมู่บ้านเนี่ย ไอ้กล้องวงจรปิดประจ๋ำหมู่บ้าน เฮ้อ ตุ๊ ไปเยียะมานะ เสียงก็แห้งมา เออ ไปอบรมละอ่อนมา บ่มีเสียงอะ หวัดลงคอ ตกแหมวันนึ่งก่อนเข้าพรรษา ปุ๊บ ข่าวมาแล้วเน่อ ตุ๊ปี้แดงเป๋นหวัด เออ เป๋น แต่โควิด โอ้ โธ่ ธัมโม สังโฆ ศรัทธาญาติโยม เออ ตุ๊เจ้าติดโควิดมา เปิ้นไปอันหาละอ่อนน่ะ ละอ่อนเป๋นโควิดอะ ไปติดมาแล้ว เดี๋ยวมันป่อยวัด ปรากฏว่าคนบ่เข้าวัด ก็เดือดร้อนเนี่ย ก็ใก้เข้าพรรษาแล้วนี่ ก็ไปป่อยข่าวอี้มาปุ๊บก็ ธัมโม สังโฆ กว่าจะแก้ข่าวได้ มันก็วิจารณ์กั๋นไปต่างๆ นานา เผื่อคนนี้ฮู้ปุ๊บ คนนั้นก็เอาไปต่อหื้อหน่อยนึ่ง น่ะ ฮู้ว่าเป๋นโควิดก็บ่ฮู้กั๊กจั๊กกั๊กโต ยังไปฮับตานอยู่ ก๋มได้ตังค์อะก่ะ น่ะ ก็ว่า เออ ในเมื่อมันเป๋นอย่างอี้ ต้องเอาองค์พระประธานในโบสถ์ในวัดนี่ไปอู้ มันก็ตึงบ่เจื้อ เขาก็เลยป่อยเลยต๋ามเลยมัน สุดท้ายเฮากิ๋นยา กิ๋นยาหวัดลงคอยังหายเรียบร้อยเสร็จ มีเสียงแจ๋วๆ ก็เลยบอกว่า ก่อนตุ๊ติดโควิดอะ คนขับรถเนี่ย ตุ๊นั่งอยู่ติดๆ กั๋น มันเป๋นไปแล้ว คนขับรถยังบ่เป๋นน่ะ เนี่ย เป๋นอุทาหรณ์สอนหื้อฮู้ว่าคนเฮาเนี่ย มันหนีบ่ป๊นเรื่องหมู่นี้ แต่เฮาก็บ่ต้องไปฟังมันละ ก็ไปฟังไปไล่เก็บกำอู้มันหั้นนะ มันมีก้าโกรธโห เพราะกำอู้มันบ่สร้างสรรค์ มันมีก้าทำลายอะ แล้วเฮาจะไปฟังมันเยียะหื้อ มันบ่ได้เกิดประโยชน์หยังขึ้นมาเลย ไอ้คนตี้ว่าบ่าเดี่ยวนี้ดักแซ็บเนี่ย เผื่อเปิ้นฮู้แล้วว่าความจริงเป๋นอะหยัง มันดักแซ็บลูก เก็บตั๋วเงียบ ทำเป๋นอู้เรื่องอื่นไปแน่ เนี่ย ใผตี้ประพฤติปฏิบัติก็หื้อเปลี่ยนแปลงเหเนาะ เออ ปรับปรุงพัฒนาจิตใจ๋ตั๋วเก่าเห มันแก้ไขบ่ยาก มันอยู่ตี้ใจ๋เฮา มันอยู่ตี้ใจ๋เฮา ก่อนเฮาบ่ไปยุ่ง บ่ไปมุ่งมั่นกับจีวิตคนอื่นน่ะ หันมาสนใจ๋จีวิตตั๋วเฮาดีกว่า มาฟังธรรมะเนี่ย ฟังตุ๊เจ้าพระเณรเนี่ย ฟังไปมันก็เพลินไปดู มันก็แก้เหงาแก้งอมได้นะ ได้ความฮู้แหม ได้ข้อคิดต่างๆ แหม ปานปอได้บุญได้กุศลตวย ก็ไปอันมูลี่อยู่กับไอ้เรื่องของจาวบ้าน ไปสนใจ๋เรื่องจาวบ้าน เฮาบ่ใจ้เป๋นนายทะเบนเนี่ย เปิ้นจะมีเงินเดือนหื้อดู มันบ่ใจ้ได้ประโยชน์อะหยังฮะ มันใจ้กาบเอาเรื่องนี้ไปเล่าเรื่องนั้น เอาอันนั้นนี่ไป อีลุงตุงนังเยียะหื้อเปิ้นผิด เปิ้นเข้าใจ๋ผิดกั๋น เฮาได้ก้าบาป เงินเดือนก็บ่ได้ สุดท้ายก็ต้องมาหาข้าวหา เซาะว่าหากิ๋นเหมือนเก่า ตี้มันบ่เหมือนเก่าก็คนเปิ้นฮู้กำพืดตั๋วเก่าแล้ว บ่ต้องไปสนใจ๋ใผ สนใจ๋ตั๋วเก่า สนใจ๋จีวิตครอบครัวตั๋วเก่า จะกิ๋นอย่างใด จะอยู่อย่างใด จะปรับใจ๊จีวิตอย่างใด เรื่องคนอื่นก็เป๋นเรื่องของครอบครัวเปิ้น เฮามีหน้าตี้เป๋นนายทะเบน เป๋นฝ่ายทะเบน ต้องไปเช็ค ไปผ่อ ไปฮู้ ฮับฮู้เรื่องของเปิ้น เอาเรื่องของเฮาหื้อโตรอดก่อนแล้วกั๋น เนี่ย ฝากเอาไว้ก็คือศรัทธาญาติโยม ได้ลองพินิจพิจารณา พินิจพิจารณาผ่อว่า เออ ตี้ตุ๊ปี้แดงเปิ้นเอามาอู้มา เป๋นปกิณกะหลายเรื่องหลายราว พิจารณาแล้วก็เอาไปสอนลูกสอนหลาน หรือว่าใผตี้เป๋นอย่างตี้ว่านี่ก็ปรับปรุงพัฒนา ยังบ่สายเกินไป ดีก่ะ โจรกลับใจ๋นี่มันถือว่าเป๋นบุญมหันต์เลยนะ อย่างองคุลิมาล องคุลิมาลน่ะ ก็ประวัติกู้คนก็ฮู้อยู่แล้ว สุดท้ายเปิ้นกลับโตกลับใจ๋ โจรกลับใจ๋เนี่ย เฮาน่าหื้ออภัยเปิ้น และเป๋นบุญเป๋นกุศลอย่างแฮงเลย แต่ถ้าติดเป๋นสันดานเป๋นนี่แล้วมันอย่างว่านั่นน่ะ มันตึง อย่าได้มันตึงแก้บ่หาย อันนั้นก็แล้วแต่กรรมแต่เวรเปิ้นไป ตางเฟซบุ๊กเปิ้นถามมาว่า ตุ๊ปี้เคไปตางใดล่ะเจ้า สายเสียงแจ้วๆ พอดีมีกิจนิมนต์ด่วนเข้ามา ก็เลยต้องขอโต๋ไป เปิ้นแวบไปมา เปิ้นหายโต๋ หายโต๋เร็วนะ เอามูลลี่เปิ้นหื้อหน่อยนะ บางวันเฮาก็แวบ บางวันเปิ้นก็แวบ เปลี่ยนกั๋น อันเดียวมันจะน้อยหน้ากั๋น เอาละ ศรัทธาญาติโยมตังหลาย ฟังธรรมะกั๋นมาแล้ว โอ้ย ฟังไปก็เคลิ้มไป ม่วนไป เปิดสายหน้าไมค์ ศรัทธาญาติโยมได้มาจ้วยกั๋นอู้ จ้วยกั๋นแบ่งปั๋นความฮู้กั๋น ก็โทรกั๋นเข้ามาได้เนาะ ตี้เบอร์โทรเดิมก็คือ 082 611 2245 082 611 2245 ก็โทรกั๋นเข้ามา มาอู้มาเอ่ย มาตักมาตายกั๋น ติ๊ดนึ่งก็จะได้ปะกั๋นอยู่ 2 วัน เพราะว่าเวลาเฮามีอยู่ 2 วัน ตั้งแต่ 8 โมงเถิง 10 โมง ก็เป๋นหน้าตี้ของตุ๊ปี้ ตุ๊เจ้ายองสองรูปสองต๋นนี่ หรือว่าใผตี้ว่าใค่ฟังนี่เต้าก็สามารถฟังได้ตางช่องยูทูบ หรือว่าเฟซบุ๊ก หรือต๋ามไลน์กลุ่มต่างๆ ก็สามารถเข้าไปผ่อ เข้าไปผ่อ ไปกดไลก์กดแชร์กั๋นได้ บางทีอี่ป้ออี่แม่ก็ใจ๊บ่จ่าง อู้บ่จ่างอะ ใจ๊บ่จ่างอะ โทรศัพท์ไปผ่อ ใค่หันแต๊เน่อ ตุ๊เจ้ายองนี่ ใค่หันแต๊เน่อ แต่ว่าบ่มีเวลาได้หันก็ หลานมาก็เป๋นหยังนะ อ่ะ ฮับสายกั๋นเน่อ เจริญปอน จากตางใดหา อ๋อ สันทรายเจียงใหม่ เป๋นไงฝนตกก่อวันเนี้ย โอ้ วันนี้ก็บ่ตก แต่ว่าตกหนักจ้ะ แต่ว่านี่มันตึงตกได้เน่อ ฝน ไอ้แผ่นดินไหวด้วยนะ เจ้า ตางเจียงฮายนี่แผ่นดินไหว ตึกใส่เรือนบ้านสันทรายก็ร้าวอะ อ๋อ นี่เหมือนกั๋น นี่ก็ก่ำลังนั่งๆ ผ่อข่าวอยู่ มันอะหยังคือยึกเดียว ยึกแม่บ่ฮู้เลยอะ เพราะเที่ยงคืนตี 1 หลับสนิทเลย อ๋อ เออ อันนี้มันคือยึกกำเดียวก็นึกว่าตั๋วเก่า เอ้ย เป๋นอะหยังนี่ สงสัยเมาโหก้าว่ะ เออ เป๋นว่าบ่ใจ้ อันอู้เรื่องโควิด โยมแม่ไปกิ๋นหมากลำไย 4-5 เม็ดแล้วเจ็บคอเนาะ เขาหาว่าโยมแม่ติดโควิด เออ เนี่ย แล้วก็หมอนัดติด อสม. ไปบ้านนะ ลูก เออ แม่เปิ้นไปนั่งใก้แม่เน่อลูก ปี้ไปบ้านปี้ แม่เปิ้นเฒ่าแล้ว 89 ลูก เออ ผลสุดท้าย อันแม่ อสม. ตึง อสม. ติดโควิดเนี่ย เออ นั่นแหละ เนี่ย ถ้ากิ๋นอันนั้นแล้วนะ เคี้ยวฟ้าทะลายโจรเนี่ยสักใบ ถ้ากิ๋นหมากลำไยนะ เออ เออ ดี ดี เนี่ย มันส่วนมากเนี่ย บ่าเดี่ยวนี้นะ ลองใผเสียงแห้งหน่อย ใผไอหน่อย เอาละ มันจึงเอาละ เนี่ย โควิด นั่น ก็เจอมากับตั๋ว เออ ต๋อนนั้นเฮามานั่งไข้โห ว่า เออ อี้ก็มี ก็ใผจะมาฮู้ดีกับตั๋วเฮาล่ะ ว่า เขาฮู้ว่าเขาไปตี้ไหนมา ดีละ ติดต๋ามกั๋นไปเนาะ ติดต๋ามกั๋นไป อยู่วัดม่วงน้อย อำเภอป่าซาง จังหวัดละปูน วัดม่วงน้อย ตุ๊ปี้แดงวัดม่วงน้อย ตุ๊ปี้แดงวัดม่วงน้อย ดีละ ดีละ ก็ติดต๋ามกั๋นไปเน่อ บุญฮักษา บุญฮักษา โทรกั๋นเข้ามาใหม่เน่อ ก่อนอื่นขอสุมาอภัยศรัทธาญาติโยมกั๋นตวยว่า พอดีสัญญาณมันหลุดไปกำนึ่ง ต๋อนนี้ต่อเข้ามาใหม่แล้วเนาะ ก็พอดีสัญญาณมันหลุดไป ต๋อนนี้เฮาก็ถ่ายทอดใหม่ ก็โทรกั๋นเข้ามาได้เน่อ ศรัทธาญาติโยมตังหลาย 082 611 2245 พอดีนี่แหละมัน เปิ้นฮ้องว่าเครือข่ายตางเทคโนโลยีต่างๆ มัน สัญญาณมันล่มไปกำเดียว อ่ะ ฮับสายก่อนเนาะ เจริญปอน เจ้า ไหว้สาเจ้า เจ้า ไปศาลากลางเชียงใหม่นะเจ้า ศาลากลางมาแล้ว วันนี้เสียงเป็นยังไงเนี่ย หายไป กำลังจะโทร กำลังจะโทรแจ้งว่ามันหาย บ่ฮู้ว่าตรงหายตรงไหน อ๋อ เจ้า ตอนนี้มาแล้วเจ้า อ๋อ ตอนนี้มาแล้วเจ้า เออ ก็วันนั้นก็ เอ๊ะ เอ๊ะ ไปตังใดนี่หายแซบ ว่าตี้ว่าลืมกั๋นแล้วก้าว่ะ พอดีรีบไปวัดเหียเนาะ อ๋อ เออ โทร กำลังจะโทรบอกว่า เออ จะไปวัดกั๋นเน่อ พอฟังจบแล้วเนาะ ก็เปิ้นกำลังจะเปิดแสงเสียงหน้าไมค์ หน้าสักหน้าไมค์อะเจ้า อ๋อ รีบไปวัดไปก่อนเจ้า อ๋อ ดีละ แต่ว่าชัดเจนดี แต่ว่าตอนตี้มันหายไปประดาเดียวนี้ก็ชัดเจนดีนะเจ้า อ๋อ แต่เจ้ามันวูบไปกำนึ่ง เจ้า โดนทอดทิ้งได้วันเนี้ย ฮะ วันนี้โดนทอดทิ้งอีกแล้ว เปิ้นมากำเดียวนะ ก็เปิ้นหายโตไปกำเดียว เจ้า พรุ่งนี้คงมาเนาะ อ้าว วันพูกก็มาเหมือนเก่าเหมือนหลัง เจ้า พอดีเปิ้นนั้นติด เปิ้นมีโยมโทรมา เปิ้นอยากมาตานเตนโดน ลูกไก่มาก็เลยต้องออกไปฮับเตนก่อน ไปโปรดญาติโยมก่อน สบายดีเนาะ เจ้า สาธุเจ้า บุญฮักษา โทรกั๋นเข้ามาได้เน่อ 082 611 2245 ยังมีเวลาอยู่เนาะ ต้องแจ้งกั๋นก่อนว่าตะเจ๊ามันดับไปกำนึ่ง มันวูบไปกำเดียว ก็นี้โดยดินฟ้าอากาศ ต๋อนนี้ก็กลับมาเหมือนเก่าเหมือนหลังละ ศรัทธาญาติโยมตังหลาย โทรกั๋นเข้ามา มาหื้อก๋ำลังอกก๋ำลังใจ๋ มาติดต๋าม มาอู้มาเอ่ยกั๋นเนาะ ก็อย่างตี้บอก ศรัทธาญาติโยมตังหลาย ต๋อนนี้หื้อระวังเน่อ ระวังตั๋ว ยิ่งลำไยออกนี่นะ มันตึงจ่องอะดู ลำไยออก แต่มันถูก ลำไยมันถูก แต่มันก็ออกหนัก แล้วก็ใผไปเผลอกิ๋นไปนี่หื้อระวังเน่อ บ่าเดี่ยวแสบคอ เจ็บคอมา โดนสงสัยหั้นน่ะ เป๋นผู้ต้องสงสัยว่ะ หาว่าเป๋นโควิดหั้นน่ะ เฮาบ่เป๋นก็มายัดเยียดหื้อเฮาเป๋นเนาะ มนุษย์มนา อ่ะ โทรกั๋นเข้ามาเน่อ 082 611 2245 ใผตี้ฟังอยู่ก็โทรเข้ามา ตุ๊ปี้ก็ใค่ฮู้ว่าบ่าเดี่ยวนี้สัญญาณมันเป๋นอย่างใดพ่อง ตะเจ๊าตี้มันดับไป มันวูบไปกำนึ่งโดยดินฟ้าอากาศ อ่ะ ฮับสายก่อนเนาะ เจริญปอน จากตางใดหา โพธารามเจ้า โพธารามมาแล้ว เป๋นใดชัดก่อ ชัดเจ้า แต่ตี้หายไปกำเจ้า ใจ้ เพราะว่าตะเจ๊ามัน เคิงมัน เปิ้นฮ้องว่ามันน็อกไปกำเดียวนึ่ง บ่ใจ้แผ่นดินไหวนะ แต่มันวูบไปกำเดียว มันดับโดยดินฟ้าอากาศเนาะ ต๋อนนี้ชัดเจนแล้วเนาะ เจ้า อ๋อ ดีละ ดีละ ต๋อนนี้เปิ้นหายตั๋วไปแหมแล้ว เปิ้นเฮนวิชาหายตั๋วอะ แว๊บ หายแซ็บ เดี๋ยววันพูกก็มาแล้ว วันพูกก็ปะกั๋นใหม่เนาะ บุญฮักษา บุญฮักษา เปิ้นเฮนวิชามาดู วิชาหายตั๋ว เปิ้นมาแต่ฮับโทรศัพท์กำเดียว แว๊บ หายแซ็บอะ เลยมันปิ๊กมาสักกำ เดี๋ยววันพูกก็มา พอดีเปิ้นมีกิจด่วน ต๋อนแรกก็ว่า เออ วันนี้มีกิจตี้ไหนละ เออ กิจด่วนเข้ามาแหมแล้ว อ่ะ ก็ เนี่ย ศรัทธาญาติโยมตังหลายก็ไปลืมกั๋น หื้อก๋ำลังอกก๋ำลังใจ๋ หรือว่าโทรเข้ามาหื้อก๋ำลังอกก๋ำลังใจ๋กั๋นได้ มีคนถามมาหลายคน ตะวาตุ๊ปี้ลงเฟซไปว่า ไอ้ เปิ้นมีอันโยมจากกรุงเทพฯ เปิ้นได้สร้างพระพุทธรูปเป๋นปางพระพุทธชินราชนะ โอ้ย องค์ใหญ่สูง 3 เมตรกั๋นเนาะ โอ้ย จัดงาม ศรัทธาญาติโยมตังหลาย ก็เลยเอามาถวายไว้ตี้วัดนี่ ตะวานี่ แล้วเฮาจะตาน จะทำพิธีบวงสรวงเปิดต๋ากั๋น จะตานกั๋นในวันตี้ 29 นี่เนาะ วันตี้ 29 ตี้จะเถิงนี่ วันตี้ 29 กรกฎาคม ตรงกับวันศุกร์ ก็ศรัทธาญาติโยมท่านใดนี่ ใค่มาโฮมบุญ ใค่มากิ๋นมาตานโตยก็ผ่านไปผ่านมาแวะเข้ามาได้เนาะ ตี้วัดโมงน้อย เฮาจะทำพิธีเปิดต๋ากั๋นในช่วงเวลาเจ๊า 9 โมง 9 นาที เฮาจะทำพิธีกั๋น จะบวงสรวงแล้วก็เปิดต๋าพระเจ้า เปิดเนตรนั่นน่ะ ก็ในวันตี้ 29 นี่ ก็ใผตี้อยู่ใก้ หรือว่าใผมีความตั้งอกตั้งใจ๋ ใค่มาเอาบุญใหญ่มาโฮมกิ๋นโฮมตานกั๋นก็ หรือว่ามาโฮมในพิธีก็ขอน้อมเจิญเจริญปอนกั๋นได้นะ แต่งานนี้เฮาก็จัดบ่ใหญ่บ่โต เฮาทำพิธีบวงสรวงแล้วหื้อมันถูกต้องต๋ามประเพณี ก็สามารถตี้จะมาฮ่ายมาฮอมกั๋นได้ หรือมาบ่ได้ก็ตั๊กตายกั๋นมา เออ ใค่โฮมบุญตวยเน่อ อี้ก็แล้วแต่ ก็ตั๊กตายกั๋นมาได้ ตี้เบอร์เดียวนี่แหละ เบอร์ 082 611 2245 นี่ ก็สามารถโทรกั๋นเข้ามาได้ ก็ต๋ามจิตศรัทธาเนาะ ศรัทธาญาติโยม ก็บ่อยากตกบุญ ใค่ทำบุญอี้ก็แล้วแต่ ก็สามารถตี้ตั๊กตายกั๋นเข้ามาได้ หลังไมค์ก็ได้ เพราะว่าเบอร์ 082 611 2245 นี่เป๋นเบอร์ของสถานีตังเพจ ตังตี้ห้องส่งละปูนนี่ ตี้ห้องส่งวัดโมงน้อย ก็สามารถโทรได้ 24 ชั่วโมง ก็ติดต่อสอบถามกั๋นได้เนาะ ยังมีเวลาเหลือ ศรัทธาญาติโยมตังหลายก็สามารถโทรมาอู้มาเอ่ย มาตั๊กมาตายกั๋นได้ มาหื้อก๋ำลังใจ๋ ต๋อนนี้ดีขึ้นมาแล้ว ชัดบ่ชัดอย่างใดก็โทรมาบอกมากล่าวกั๋น อ่ะ ฮับสายก่อนเนาะ เจริญปอน ฮัลโหล อี่แม่อู้ดังๆ หน่อยเน่อ ฮัลโหล ได้ยินน่ะ อ้าว อ้าว มาจากตังใด อันนี้อันเตวบุตรเนี่ย ก็เรียกว่าแม่ญิงสุมาอภัยด้วย ฟังจากตังใด ฮัลโหล เปิ้นฟังตังใดหา อ๋อ ดับไปเหละ ก็เดี๋ยวก็โทรมาใหม่เน่อ เดี๋ยวก็โทรมาใหม่ อ่ะ 0826112245 ก็โทรมาอู้มาเอยมาตักมาตายกั๋น เบอร์แต่เจ๊านี่หลุดไป โทรมาใหม่ อ่ะ ฮับสายก่อนเนาะ เจริญปอน จากตังใด เจียงดาว อ๋อ เป๋นตุ๊นมา ก็นึกว่าเป๋นโยม ขออภัยด้วย ฟังจากตังไหนครับ อ๋อ สาธุ สาธุ อยู่วัดบนดอยหรือเปล่าครับ อยู่วัดม่วงน้อย อำเภอป่าซางครับ ไม่ค่อยชัดเนาะ อ๋อ เหรอ แล้วพระอาจารย์อยู่ตางไหนอะ อ๋อ พระอาจารย์อยู่วัดไหน เสียงไม่ชัดเนาะ สาธุ สาธุ อ๋อ สาธุ เปิ้นฟังเฮาบ่ชัด เปิ้นว่าเสียงบ่ชัด เปิ้นอาจจะอยู่ไก๋เนาะ เป๋นตุ๊เจ้า เป๋นตุ๊เจ้าครับ ว่า เฮาก็ดีว่าเป๋นโยมตี้ไหน สุมาอภัยโตยบ่ได้ตักตายเปิ้น อ่ะ ก็โทรมาบอกกล่าวกั๋นได้เนาะ ต๋อนนี้มันหน้าฝนอย่างว่านั่นแหละ มันเรื่องดินฟ้าอากาศ มันเป๋นธรรมชาติของเปิ้น แลอย่างนึ่งเฮาก็ใจ๊คลื่นต่างๆ นี่มันสูนอะสูนอั้นกั๋น ก็ชัดพ่องบ่ชัดพ่อง แต่บ่าเดี่ยวเปิ้นปรับปรุงใหม่แล้วก็น่าจะชัด แต่เจ้าของตุ๊ปี แต่เจ้านี่ถ้าจะ เปิ้นถ้าจะอยู่ไก๋ เปิ้นว่าบ่ชัด หรือว่าตางปู๊นฝนตกก็บ่ฮู้ อ่ะ ก็โทรกั๋นเข้ามาได้ ศรัทธาญาติโยมตังหลาย มารายงาน มาบอกมากล่าวกั๋นก็ได้เนาะ เฮาจะได้ฮู้ว่าเป๋นอย่างใด จะได้เอาไปแก้ไขปรับปรุงกั๋น 0826112245 โทรมาตักมาตาย มาอู้มาเอยกั๋นได้เนาะ ยังมีเวลาเหลืออยู่ ศรัทธาญาติโยมตังหลาย ยังเหลือแหมประมาณสัก 13 นาที ก็ได้แหมหลายสายอยู่ ก็สามารถโทรมาอู้มาเอยกั๋น ฟังธรรมะวันนี้เป๋นอย่างใดพ่อง บ่าเดี่ยวนี้ปัญหาตี้เกิดขึ้นนี่เกี่ยวกับ ในส่วนมากจะเป๋นของเรื่องละอ่อนติดเกมเนี่ย มันเป๋นอย่างเงี้ย อ่ะ ฮับสายก่อนเนาะ เจริญปอน นมัสการเจ้า มาหันพระงานหลวงตาจิ๊บเปิ้นอยู่ป่าโมกบนดอย อ๋อ อ๋อ ปกติแต่เปิ้นบ่ค่อยชัดเนาะ เออ กู้รายก๋านของเปิ้นจะบ่ชัด เพราะเปิ้นอยู่บนดอยเจ้า อ๋อ เออ ใจ้ ใจ้ เพราะว่าดอยคลื่นมันนี่ มันสูนกั๋น เจ้า แล้วของเฮานี่ชัดกะของเปิ้นนะบ่ชัดอะ อ๋อ ใจ้ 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 ก็นึกว่าเฮาก็ว่า เออ ก็เครื่องเฮาก็ดีแล้ว ดูก่อนมันเป๋นอะหยัง นั่น ตะกี้โยมแม่โทรมาดับไปกั๋นเนาะ จื้อเปิ้นหลวงตาสิทธิ์ อ๋อ หลวงตาสิทธิ์เนาะ เปิ้นถ้าจะเป๋นคนตังภาคกลางก้า เจ้า เจ้า แล้วเปิ้นมาอยู่เพ อ๋อ เปิ้นอยู่บนดอย เปิ้นบ่ชัด แต่เฮามันชัดกะ อ๋อ ชัดเจน นั่นแหละกะ แหม อุตส่าห์ ไอ้ตังสถานีอุตส่าห์ลงทุนทำไปจาดนัก บ่ชัดอย่างใดวะ เออ ตู้ก็ยังผวาอยู่ เฮ้ย เสียตังค์แล้วมากะ เออ ดีละ ดีละ สาธุ สาธุ บุญฮักษา เฮาก็นึกว่ายุ่มใส่ยุ่มปู เออ เสียมากะตังค์ เป๋นว่ามันชัด ก็เฮาก็สงสัยว่า เออ สงสัยของเปิ้นถ้าบ่ชัด เปิ้นถ้าอยู่บนดอย อ่ะ ก็ดีแล้วล่ะ ตี้มาบอกมากล่าวกั๋น เฮาก็จะได้ฮู้ ได้อู้ได้เอ่ยกั๋น ก็อย่างว่าเนาะ ศรัทธาญาติโยมตังหลาย ต๋อนนี้ก็อากาศมันเปลี่ยนแปลง ดูแลสุขภาพกั๋นตวย อย่างตี้ว่าแต่เจ๊านั้น ยังติดค้างว่า จะไปกิ๋นนักลำไยเดี๋ยวเสียงแห้ง เสียงแห้งเดี๋ยวก๋ายเป๋นผู้ต้องสงสัยนะ เหมือนตุ๊ปี้โดนมาแล้ว โอ้ย ต๋ายละ ไปเป๋นผู้ต้องหาเมื่อใด ไปเป๋นผู้ต้องหา โดนคนป่อยข่าวไป ตุ๊ปี้แดงติดโควิด คนเลยบ่เข้าวัดเลย ตุ๊เจ้าเลยไปฉันอาหารญี่ปุ่นไปเลยกะ วันนั้น เออ เนาะ นานาจิตตัง บ่ต้องไปซีเรียสเครียดอะหยังกั๋นนักหนา ใจ๊จีวิตหื้อมีความสุข ใจ๊จีวิตหื้อแบบมันคุ้มค่า บ่ใจ้ใจ๊จีวิตไปวันๆ มันบ่มีราคา บ่มีก้าหยัง เฮาใจ๊จีวิตหื้อมันคุ้มค่า เฮาเกิดมาเปื้อว่าเฮาจะสร้างและจะใจ๊จีวิตหื้อมีคุณค่า หื้อสมกับตี้เฮาได้เกิดมา จะไปใจ๊จีวิตไปวันๆ รอวันต๋าย หายใจ๋ขว้างไปวันๆ โดยบ่มีประโยชน์ อันนี้ก็เกิดมาเสียจากเกิดบ่ได้ บ่ต้องไปชิงเปิ้นมาเกิดเนาะ หื้อคนตี้เปิ้นใค่เกิดมาเกิดดีกว่า ก่อนเฮาเกิดมาแล้วบ่กึ๊ด บ่ทำ บ่สร้าง บ่อะหยังสักอย่างนั่นนะ จ้างมา เกิดมาเปื้อใจ๊จีวิตขว้างไปวันๆ หายใจ๋ขว้างไปวันๆ นั้น บ่เกิดผลประโยชน์หยังขึ้นมา บ่สร้างคุณงามความดี บ่ฮู้จัก เปิ้นฮ้องว่าบ่ฮู้จักความกตัญญูกตเวที โดยก๋านตี้เฮาเกิดมาในพื้นแผ่นดินไทย ในภายใต้ของศาสนาพุทธ เฮาก็ต้องหมั่นสร้างคุณงามความดี หมั่นจ้วยเหลือสังคม บ่ใจ้มาสร้างเปื้อเป๋นภาระสังคม มาเป๋นขยะแผ่นดิน อันนี้เปิ้นฮ้องว่าคนเนรคุณ เกิดมาเสียจากเกิด ในเมื่อเฮาเกิดมาแล้ว เฮาครบ 32 ประก๋าน เฮาทำไปเต๊อะ คุณประโยชน์ต่างๆ คุณงามความดีต่างๆ สั่งสมไป ใจ๊จีวิตหื้อมันมีก้า ใจ๊จีวิตหื้อมันคุ้มค่า บ่ใจ้ว่าเตะไปเตะมาวันๆ กิ๋นเหล้าเมายาไปเห อะหยังต่างๆ มันบ่มีประโยชน์ ขวางโลกเปิ้นบ่ได้ อยู่หนักแผ่นดินบ่ได้ เนี่ย เฮาบ่อยากใจ๊กำแฮงๆ อะ แต่มันก็อดใจ๋ขึ้นบ่ได้ หันแล้วมันใจ๋ขึ้น หื้อเฮาลองผ่ออสุมะอภัยกับตังคนตี้เปิ้นบ่สมประกอบ จะยกตั๋วอย่าง ผ่อคนตี้เปิ้นบ่พร้อม เปิ้นยังตั้งใจ๋ทำมาหากิ๋น ตั้งอกตั้งใจ๋ทำ บ่เป๋นภาระสังคม มาเปรียบเทียบกับเฮาพร้อมกู้อย่าง แต่เฮาป่อยปละละเลย เฮาเฉยเมย เฮาบ่สนใจ๋หยัง บ่ยินดียินฮ้ายอะหยัง บ่เซาะว่าหากิ๋น บ่ทำหยัง เตะฝุ่นไปวันๆ หายใจ๋ขว้างไปวันๆ นั้น บ่เกิดประโยชน์ บ่สร้างประโยชน์อะหยังหื้อกับสังคม บ่สร้างอะหยังหื้อกับตั๋วเก่า เกิดมาเสียจากเกิด ลองย้อนไปผ่อเปิ้นเต๊อะ เปิ้นดิ้นรน ขนาดคนต๋าเปิ้นพิก๋าน เปิ้นดิ้นรนขายหวยขายนี่ เปิ้นผ่อบ่หัน แต่เปิ้นก็ดิ้นรนเปื้อหื้อใจ๊จีวิตหื้อมีก้า ในเมื่อเกิดมาแล้ว แต่เฮาดีกู้อย่าง แต่เฮาบ่เยียะ บ่เยียะวาทาหากิ๋น บ่ทำอะหยังสักอย่าง เนี่ย ไร้ประโยชน์ แล้วบ่ฮู้จะเกิดมาอยู่หื้อ อู้ไปเดี๋ยวซีเรียสนะหมอ อ่ะ โทรกั๋นเข้ามาได้ ศรัทธาญาติโยม บ่ได้เน่อ ก่อนอู้แล้วก็ไป มันจะไปโลๆ เนี่ย มันใจ๋ขึ้น อู้แล้วมันใจ๋ขึ้น บ่อยากซีเรียส เนี่ย ก็โทรกั๋นเข้ามาได้ ยังมีเวลาเหลือสัก 7-8 นาที 082-611-2245 ก็โทรกั๋นเข้ามาได้ มาตั๊กมาตาย มาหื้อก๋ำลังอกก๋ำลังใจ๋กั๋น อย่างตี้บอก จะไปลืมนะ อันจะไปลืมหื้อดูแลสุขภาพตั๋วเก่า ตั๋วคนเฒ่าคนแก่ อาก๋านมันปรับเปลี่ยน มันเปลี่ยนแปลงไป ยังบ่ฮู้ว่าฝนจะตกบ่ตก ก่ำลังครึ้มอึมครึ้มมา บางคนเป๋นโรคแป้ แป้ก็คือว่าพอครึ้มมาหน่อย เริ่มเป๋นจ๋าม เป๋นไอ เป๋นนี่ขึ้นมาแล้วเนาะ เนี่ย บางคนก็แป้ บางคนก็บ่แป้ อย่างใดก็ ดูแลสุขภาพกั๋นตวย อ่ะ ฮับสายก่อนเนาะ เจริญปอน นมัสการเจ้าตุ๊ปี้ ครับ ว่าใด ไปเถอะ นั่งฟังนี่มันม่วนดี บรรยายไปเถอะ นั่งฟังม่วนดี บรรยายดีมากๆ เออ อ๋อ อ๋อ ฟังอยู่นะ นั่งบรรยายไปติ๊กๆ เนาะ อันเฮาขอเวลาเพิ่มบ่ดีอะ ฟังธรรมะก็ม่วนไป อันนั้นก็ดีแล้วนะ เออ เฮาใจ๊จีวิตหื้อมีความสุข ในบั้นปลายจีวิตเฮาบ่ต้องไปซีเรียสเครียดหยัง อันน่ะ นั่นน่ะ เฮามีความสุขในบั้นปลายจีวิตเฮา เดี๋ยวจะขอความเมตตาจาก ผอ. สาธุ สาธุ เออ เปิ้นว่า อู้ไปเต๊อะ ม่วนดี ฟังบ่ใค่หู เนี่ย ใจ๊จีวิตหื้อมีความสุขในบั้นปลายจีวิต ป้ออุ๊ยแม่อุ๊ย อี่ป้ออี่แม่ตังหลาย บ่ต้องไปซีเรียสไปเครียดหยัง มันเฮาใจ๊จีวิตมาคุ้มค่าแล้ว ใจ๊จีวิตมาคุ้มค่าแล้ว แล้วก็ในบั้นปลายจีวิตก็ใจ๊หื้อจีวิตของเฮามีความสุขในบั้นปลายจีวิต เถิงบอกว่า ตื่นเจ๊ามาปุ๊บ บ่ต้องไปสนว่าใผจะว่าจะใด เอ้า เอ็กเซอร์ไซส์ไป ออกก๋ำลัง ดีดแข้งดีดขาดีดมือไป ซ้ายขวา ซ้ายขวาเนี่ย มันเป๋นก๋านยืดอายุเฮา แล้วก็หื้อเฮามีก๋ำลังวังชาขึ้นมา เพราะว่าหยัง เฮาตื่น เฮานอนคืนฮุ่งอะ ตื่นมาเฮาก็สะบัดหั้นสะบัดนี่ หื้อเลือดลมมันดี หื้อเลือดลมมันเดิน ก็เลือดลมมันเดิน ร่างก๋ายมันก็แข็งแรง เพราะว่าเลือดมันไปสูบฉีด ไปหล่อเลี้ยงในสมอง หล่อเลี้ยงในสถานตี้ ในตี้ต่างๆ มันก็ทำหื้อร่างก๋ายของเฮากระปรี้กระเปร่า แล้ววันนั้นเฮาตื่นมาเฮาก็จะได้ โอ้ มีความสุข ตื่นมาแล้วสดจื้น เนี่ย ผ่อต๋อนตี้เปิ้นลนกั๋นตึงวันน่ะ ตื่นเจ๊าตี 4 ตี 5 ลนไปลนกั๋นนั่นน่ะ ก็เพราะอย่างนี้ เพราะว่ามันทำหื้อเฮาเนี่ย ได้มีร่างก๋ายสดชื่น แล้วเวลาเฮาจะไปทำมาค้าขาย หรือจะไปทำก๋านทำงานอย่างใดเนี่ย สมองมันปลอดโปร่ง มันก็มีความสุข ในก๋านใจ๊จีวิตแต่ละวันละวัน เฮาดูแลสุขภาพของเฮา อย่างตี้บอกกั๋นบ่าเดี่ยวนี้ มันตึงจ้องกั๋นดู ใผเสียงแหบเสียงแห้งหน่อย เหมือนอี่แม่ตะเจ๊าเปิ้นว่า ไปกิ๋นลำไยมาบ่ดายนี่ ว่า ไปกิ๋นลำไยมาเสียงแห้งหน่อย ปอโทรเล่ากั๋นตึงๆ สุดบ้านน่ะ โควิด มีใผไก่เลย เพราะว่าเฮาฮู้ว่า เพราะเฮาโดนมาแล้วเนาะ เลยอู้ได้ว่า อ๋อ โอ้ มันแสนสุดทรมานน่ะ ทรมานอย่างใด ก็กิ๋นอาหารญี่ปุ่นหมู่นี่ เออ ไปกุมบาตรก็บ่ได้ เปิ้นกั๋ว มีใผเข้าวัดแหมเนี่ย แล้วก็ใก้เข้าพรรษา โอ้ ต๋ายแล้ว เฮาก็ไปซื้ออันเคิงอันนั้นกะ ก็มันแต๊บ่แต๊ เฮาก็ฮู้ตั๋วว่าเฮาบ่ใจ้นะเว้ย อาก๋านมันบ่ใจ้อย่างอั้น แต่เฮาเสียงแห้ง เพราะว่าเฮาเป๋นไอ้หวัดลงคอ ต่อมทอนซิลอักเสบนั่น เฮาก็ซื้อเต้ายาเต้าอี้มากิ๋น แล้วก็เปิ้นว่าหลายคนก็ระแวงอะกะ ระแวง เอ้ย แต๊บ่แต๊ก็ไปซื้อยา ซื้ออันกล่องอันนี้ นั่นมาโกดอะกะ ก็ขีดเดียวโผล่ลง ก็ว่า เออ เจ้ามา เออ มันก็ผ่านไป มันก็เป๋นรสชาติของจีวิตเนาะ ศรัทธาญาติโยม เออ มันก็ปะอะหยังตี้มันตลกตลก มันก็เยียะเฮาใค่โหได้ ก็เถิงบอกว่าจะไปซีเรียสกับมันนัก กับจีวิต เออ มันมีตึงสุขตึงทุกข์ ตึงนี่ปนกั๋นไปนั่นแหละ บ่มีใผสุขตลอด บ่มีใผตุ๊กข์ตลอดหรอก มันผ่านมามันก็ผ่านไป มันมีหยังมาจมปักอยู่ตี้เดียว เพราะฉะนั้นก็ฝากศรัทธาญาติโยมกั๋นเอาไว้ เอาละ ศรัทธาญาติโยมตังหลาย ต๋อนนี้ก็ได้เวลาตี้เฮาต้องจากกั๋นวันนี้แล้ว ปะกับมันผูก ต้องอู้อย่างอี้ก่อน ปะกับมันผูก เวลาเดิม 8 โมงเถิง 10 โมงโดยประมาณ ก็จะได้มาปบปะเจอกับรายก๋านวาทะธรรมกำยอง กับตุ๊เจ้ายองป่าซางสองรูปสองต๋น ก็จะมาเอาธรรมะ เอาปกิณกะต่างๆ มาอู้ มาเอิ้นหื้อศรัทธาญาติโยมได้ฟังกั๋น ก็ติดต๋ามกั๋นไปเน่อ วันพูก ตั้งแต่เวลา 8 โมงเถิง 10 โมง สำหรับวันนี้ก็ขออวยพรหื้อกับศรัทธาญาติโยมตี้ฮับฟังอยู่ในตี้นี้ ก็ขอหื้อมีอายุ วรรณะ สุขะ พละ ปฏิภาณธนสารสมบัติ ขอหื้อมั่งมีศรีสุข อยู่เย็นเป๋นสุขกั๋น จู๋ผู้จู๋คนเน่อ ขอเจริญปอน